กิน กังหัวคอม หัวคอมฮู้จักเออ หัวคอมอะ เดี๋ยวนี้มีอะกาหัวคอมอะ ท่ามกลางลูกหลานไห้ฮอนวอนตุ๊กอยู่ก๋างบ้านก๋างเฮือนเนาะ บางคนก็ไปต๋ายตี้โฮงยุกโฮงยา ลูกหลานบ่ได้หันจิตหันใจ๋สักกำ บางคนก็ไปต๋ามน้ำต๋าหนตางก็มีนะ ศรัทธา เอารถไปแฉลบก็เอี้ย มันเหมือนกับเตนตี้เปิ้นว่าน่ะ โกมตี้มันใส่มันโพ่ น้ำมันมันเส้ง มันเป๋นอย่างนั้นเนาะ อันนั้นนี่เฮาบ่ฮู้นะ วันเกิดเฮาฮู้ แต่เฮาบ่ฮู้วันต๋าย ก็นั้นก็ไปยึดมั่นถือมั่นสมบัติสรรพสถานหยังกู้สิ่งกู้อย่าง มีเงินมีคำส่งได้ตึกโรงพยาบาลโฮงยา มีลูกมีหลานก็สุขสุสานป่าจ๊าเท่านั้นเนาะ ต๋อนนั้นก็ขอความเคารพนะ ขอความสงบสัก 1 นาทีเน่อ ก็เดี๋ยวก็เจิญป้อหลวงไปจิอันชนวนนะ บอกไฟลุกหนู ก็ต้มตั้ม ต้มตั้มตะคุนต่างไปนี้ นะ เป๋นอย่างนั้น จะไปยึดมั่นถือมั่นเข้าของสัมปติ เอาไปหลากไปบ่ได้สักอย่าง อันสมบัติพัสถานบริวารพร้อม จะห้อมล้อมเราไว้ได้เพียงหน พอชีพดับทับถมดินสิ้นฝูงชน เหลือแต่ตนไปเปลี่ยวแต่เดียวดาย นี่ ลูกก็บ่ไปตวยเฮา เมียก็บ่ไปตวยเฮา เฮาไปก็ไปคนเดียวเนาะ จะไปยึดมั่นถือมั่นเนาะ ฝึกจิตหื้อคุ้นชินกับความต๋าย จ๋นกระทั่งหันเป๋นเรื่องธรรมดา จัดเป๋นผู้มีขวัญดีเนาะ ถ้าเฮากึ๊ดอย่างนี้นะ บ่หวั่นไหว ยามฮ้ายก็คือมรณะมาเถิงนะ ยามฮ้ายคือมรณะมาเถิง เฮาก็บ่โก๋ บ่หวั่นไหวอี้นะ ดังกำสอนใจ๋นะ ในอุทานเทศน์ธรรม เทศน์ต๋อนนึ่งว่า ว่าคิดถึงความตาย คิดถึงความตายสบายนัก มันหักรักหักหลงในสงสาร บรรเทามืดโมหันอันธการ ทำให้หาญหายสะดุ้งไม่ยุ่งใจ นี่ อันนี้เป๋นกำกลอนนะ ต่อไปประการตี้สาม นี่ เฮนไปหน่อยนะ ประการก็คือประการเนี่ย มาว่าประการตี้สาม เฮนไปหน่อย กำว่าวิจัยสมบัตินี่เป๋นจาใด วิจัยสมบัตินี่ก็หมายถึงแยกแยะกะ นะ คัดแยก แยกแยะ แบ่งสรรปันส่วนในทรัพย์สินมรดกหื้อเรียบร้อยเนาะ ทำหื้อ ทำ หรือว่าทำพินัยกรรมหื้อดี ป้องกั๋นลูกหลานตี้ขาดคุณธรรม ตี้จะบ่มีจิตสำนึก ทะเลาะเบาะแว้งกั๋น แย่งสมบัติกั๋น ชิงดีชิงเด่น ไปขึ้นโรงขึ้นศาล แย่งสมบัติกั๋น ภายหลังมา สมบัติของป้อของแม่เนี่ย เอาไปปู้ยี่ปู้ยำ ทำหื้อป้อแม่ปู่ย่าตายายเนาะ บางทีนั้นก็มีบ่น้อยนะ ตี้ป่อยหื้อผีป้อแม่เนี่ยก๋ายเป๋นผีอนาถา หยังก็หื้อกูหน่อยเดียวอะ มึงว่าเสือเฒ่าเขาเนี่ย กูดื่มตานกูเข้าหา นี่ มันเป๋นอย่างอี้ลูก เอาหื้ออี่หล้านี่จัดหลายอะ ก็อี่หล้ามันผ่อลูก ผ่อป้อผ่อแม่นี่ หาก็เหมือนกั๋นนะบ่า บ่อายเก๊าก็ได้หรอ มาดื่มตานกูเข้าหาดู เสือเฒ่าเขาเนี่ย ว่าอี้นะ ก็กึ๊ดไปอย่างนั้น เลยผีป้อผีแม่เลยเป๋นผีอนาถา ว่ามีใผกิ๋นใผตานหาน่ะ ไร้ญาติขาดมิตรหมดตี้ ผู้ตี้เหลียวแล แม้แต่จะทำบุญไปหา กรวดน้ำไปหา ก็บ่มีใผ บ่อายเก๊าก็ได้ อี่หล้า มีก้าอี่หล้าคนเดียว มันได้สมบัติหลายดู มึงตานคนเดียวหน่อยล่ะ บ่อายเก๊าก็ได้แล้ว นั้นก็ อ้าว ประการตี้สี่ นี่ จัดก๋านเรื่องหนี้เน่อ กำว่าหนี้นะนะ ศรัทธาญาติโยม เอากั๋นใผปิ๊นหนี้เนี่ย มันตึงตุ๊กอกตุ๊กใจ๋พ่อง หนี้มันมีหลายแบบ หนี้เงิน หนี้ทอง อี้น่ะเนาะ เฮาปิ๊นหนี้ไปตึงหมด เปิ้นว่ากิ๋นอิ่มนอนบ่หลับอะนะ ถ้าปิ๊นอั้นแต๊ ตุ๊ลุงก็เกยปิ๊นหนี้เหมือนกั๋นนะ ปะโต้ กับพ่องเปิ้นว่าปิ๊นหนี้ปิ๊นข้า ปะโต้ กิ๋นเหล้าเมาแล้ว ปะโต้ อู้ในตบแข้งตบขา หันเจ้าหนี้ปุ๊บ อี้น่ะ ปะโต้ หน้าเปิดโต้เยอะเลย เขาก็เกยยืมเหมือนกั๋นนะ ยืมก่อนเนี่ย โอ้โห สตางค์ 50 60 นี่มันแปงเนี่ย กั๋นหันเฮาก็มันหนีจ้างเขาว่างานเนี่ย ไอ้หมอนี่น่ะ เออ ลืม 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 อันนั้นไว้หั้นก่อนเนาะ ไว้หั้นก่อนเนาะ ปะมีจะมาหื้อนั่นเนี่ย มันว่าเอียก่อน มันโต้งก่อนเฮาอะ เออ มันเป๋นหนี้เฮานะ แล้วปุโตเป๋นปี๋ มันบ่ได้ยืมโดน ยืมไฝเนี่ย สตางค์ 60 มันได้นะ แม่หลวงก็ คันมันปะเฮาเนี่ย มันหนีจ้างเขาว่างานนะ ลืมเน่อ ลืมเน่อ นั่นนะ มีแต่เอามาจ่ายนะ ยินๆ ไว้เน่อ เนี่ย มันว่าเอียก่อนเฮายังบ่ทันได้โทงเตื้อ มันว่าเอีย เฮาเลยใจ๋อ่อนน่ะ เอาไปมาแล้ว เอาไปได้สักกำดูหายกั๋นไปนี่ เออ เถิงไหนอะ กำว่าหนี้เนี่ยนะ ศรัทธาญาติโยมตังหลาย หนี้นี่หมายเถิงตี้จะต้องชำระจ่ายใจ๊ทดแทนเปิ้นเน่อ จะหลบเลี่ยงบ่ายเบี่ยงตึงบ่ได้ ถือว่าผิดนะ ถือว่ามีความผิด บ่ผิดกฎหมายก็ผิดกฎแห่งศีลธรรม ทุกจีวิตเกิดมาต่างก็หนีหนี้ไปบ่ป๊นทั้งสิ้นนะ หนีหนี้ไปบ่ป๊นกั๋นทั้งสิ้น หนี้อันหยัง บ่าอันหนี้หยังพ่อง ก็หนี้ผูกพันกับจีวิตตลอดเวลา เช่น นะ หนึ่ง หนี้จีวิต สอง หนี้บุญคุณ สาม หนี้ทรัพย์สินเงินทอง สี่ หนี้เวรหนี้กรรม นี่ เออ ทั้งหนี้สี่ประเภทนี่นะ หนี้จีวิตนี่สำคัญตี้สุดเน่อ หนี้จีวิตนี่นะ เดี๋ยวเฮาเป๋นหนี้หมดอะ ใผบ่เป๋นหนี้พ่อง เกิดมาปุ๊บเป๋นหนี้ละนะ อย่างน้อยก็เป๋นหนี้ป้อเป๋นหนี้แม่ ป้อแม่นี่เป๋นเจ้าหนี้รายใหญ่ของลูกเน่อ เปิ้นหื้อจีวิตก๋ำเนิดเกิดเฮามานี่ ป้อนข้าวป้อนน้ำ ตั๋วเล้งมา อัน ฮอยตี๋นนี่เต้าจ้อนเนี่ย เปิ้นว่านะ ฮอยตี๋นเต้าจ้อน ตั๋วยังแดงๆ อยู่เนี่ยนะ เพราะต้านนี่ได้อันหื้อยอดทรัพย์นะ ยอดของทรัพย์ ก็คือหื้อจีวิตเลือดเนื้อเฮา เมื่อมีโอกาสก็ไปชำระหนี้พ่องเน่อ นะ โดยวิธีก๋านตี้ว่ากตเวที ตอบแตนบุญคุณของต้าน ได้ก๋าน โดยก๋านเลี้ยงดูต้านหื้อ ทั้งก๋ายทั้งใจ๋เน่อ นะ อย่าป่อยปละละเลย หื้อเปิ้นอดอยากลำบากใจ๋ยามเมื่อแก่ชรา บางพ่องนี่ไปยื้อไปใจ๋ ป้อแม่นี่ โอ้ย หาของเก่าเลี้ยงจีวิตไป ตุ๊ลุงเกยไปโฮงยาตี้นครเชียงใหม่นี่นะ โฮงยาสวนดอกเนี่ย ตุ๊ลุงก็ไปหันคนเฒ่านอ นั่งอยู่หั้นจ๊อกป๊อก คนเฒ่าป้อจายก็นอนอยู่ในเปลยาวหั้นน่ะ เฮาถามแม่หลวง แม่หลวง เขาลุกไหนมาเนี่ย บ่ลุกไก๋อะ อันมากั๋นกี่คน มาสองคนเนี่ย ก็ลูกเต้ามี เออ มีหกคนว่ะ โอ้ ก็เขาเยี่ยมมาส่ง เขาบ่เยียะก๋าน เขาบ่เยียะก๋านมาว่ะ เออ ฉะนั้นก็พึงแบ่งเบาภาระเปิ้นเน่อ จ้วยเหลือเปิ้น ก๋านงานของเปิ้น เปิ้นว่าอย่าป่อยหื้อเปิ้นลำบาก ยามเมื่อเฒ่าแก่ชรา ทิศเบื้องหน้านั้นก็คือบิดามารดา คือป้อแม่ของเฮานี่แหละ บุตรพึงบำรุงด้วยสถานะ คือเปิ้นเลี้ยงเฮามาก็เลี้ยงเปิ้นตอบ สอง ทำกิจธุระของเปิ้น สาม ดำรงวงศ์สกุลของเปิ้น สี่ ประพฤติตนเป๋นคนดิบคนดี เป๋นคนควรรับทรัพย์มรดก ห้า เมื่อว่าป้อแม่เฮาล่วงลับดับขันธ์ไป ทำบุญอุทิศนะ ไปหื้อเปิ้น จัดก๋านงานศพหื้อเปิ้นอย่างดีนะ โอ้ แต่ว่านี่ก็อันหันเปิ้นจัดก๋านงานศพป้อเปิ้นนี่คนหลายเน่อ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงมาหันอัน หันในเฟซนะ ตุ๊ลุงก็บ่ได้ไปก็แล้ว โต ตกสำรวจกะ ลูกยองสืบสานล้านนานี่ ต้านอาจ๋ารย์พระปลัด ศิวนัท เมธีปัจโชโตนี่นะ เปิ้นเสียศพป้อเปิ้น โอ้ เหลือศพอันตุ๊เจ้ากั๋นเน่อ คุณนักคุณหลายครูบาอาจ๋ารย์เนี่ย ตั้งแต่พระเดชพระคุณต้านเจ้าคุณพระเทพรัตนนายก เจ้าคณะจังหวัดละปูน พระเดชพระคุณพระราชวิสุทธิญาณเนาะ เจ้าคณะจังหวัดเจียงใหม่ ลำพูน แม่ฮ่องสอนน่ะ ฝ่ายธรรมยุตนะ เปิ้นก็มานะ พระเดชพระคุณต้านเจ้าคุณ อันพระพุทธบาทพิทักษ์นี่ อันนี้เจ้าคณะอำเภอป่าซาง วัดพระบาทตากผ้า แล้วก็พระเดชพระคุณพระภาวนาโกศลเถร อันนี้เจ้าวัดวัดมงคลธรรมกายาราม แล้วก็ตังครูบาอาจ๋ารย์รองเจ้าคณะอำเภอ ตังครูบาอาจ๋ารย์ โอ้โห 40-50 ต๋นอะกะ ก็ตุ๊ลุงมาหันในเฟซในไลน์ก็ โอ้ เปิ้นก็ อันนี้เป๋นลูกแก้วลูกกุนแต๊ๆ เนาะ เปิ้นเป๋นตุ๊เจ้า เปิ้นต๋ามเป๋นเณรมานะ โอ้ สุสานบ้านเหล่าดู่นี่ คับคลาคั่งไปด้วยครูบาสังฆะ แล้วก็ญาติโยม เอามีแผวรองจัง อันเนี้ยก็ รองผู้วายก็ เปิ้นมากั๋น โอ้ มากั๋นนักกั๋นหลายแต๊ๆ หันในเฟซในไลน์ อันนี้เป๋นแก้วเป๋นกุนแต๊ๆ เน่อ ปอบุญส่งเปิ้นไปดีกำแล้ว ปอส่งทนานศรี ตุ๊ปี้ศิวนัทเปิ้นก็เลยฝากกำมาว่า เออ พระเดชพระคุณครูบาอาจ๋ารย์มานักเป๋นประวัติการณ์ เปิ้นก็ยกมือถ่วมโห ผิดพลาดประก๋านใด ขาดตกบกพร่องอันใด ตลอดเถิงญาติโยม เปิ้นก็ขออภัยมา ณ โอกาสตี้นี่ตวยอี้นะ เออ อันนี้ก็ขอเป๋นตั๋วแทนเจ้าภาพเนาะ เออ ตั๋วแทนเจ้าภาพ เออ เนี่ย ไปเถิงไหนแล้วเนี่ย วิธีกู้หนี้ยืมสินนะ นี่จีวิตเฮานี่นะ ศรัทธาญาติโยม มีโอกาสก็ไปชำระเอเนาะ หนี้ป้อหนี้แม่เนี่ย จะไปลืมเน่อ เมื่อเวลาเปิ้นล่วงลับดับขันธ์ไปก็จัดก๋านเรื่องหนี้ จัดก๋านหื้ออันเสียศพของเปิ้นอย่างอันสมเกียรตินะ อย่างสมเกียรติ อย่างอาจ๋ารย์พระปลัดศิวนัท เมธีปัจโชโต เจ้าอาวาสวัดหนองเจดีย์เนี่ยนะ แล้วก็ผู้ตี้เตรียมพร้อมทั้งสี่วิธีนี่นะ ดังกล่าวนี่นะ ย่อมเป๋นหลักประกั๋นว่าลูก อยู่ก็สบาย ไปก็สะดวก เหมือนเดินตางไปตี้โล่ง ย่อมปลอดโปร่งนะ โล่งใจ๋ในโลกนี้และโลกหน้า ต้านสาธุชนทุกท่าน เฮาจ๋ำต้องปัดผากจากของคนฮักนะ จ๋ำเป๋นต้องปัดผากจากคนฮัก ของฮัก แล้วก็ของตี้ชอบใจ๋เป๋นธรรมดา จะล่วงป๊นสิ่งเหล่านี้ไปตึงบ่ได้เลยนะ อย่างเฮาอยู่กับป้อกับแม่ ป้อแม่เฮาเปิ้นจะอยู่ตวยเฮาจ๋นกุ้มเฒ่าเตาะต๋ายเมื่อใด เปิ้นก็ไปก่อนเฮา เอี้ยเนาะ เฮาก็อันเนี้ยเปิ้นว่าปัดผากจากสิ่งตี้ของฮักของหวงนะ เวลาจะต้องล่วงป๊นไปบ่ได้นะ แต่ว่าแก้ไขอย่างใด เจ็บอย่างใด ต๋ายอย่างใด ปัดผากอย่างใดนะ ตึงจะบ่เป๋นตุ๊กข์ ก็โดยก๋านตี้ว่าทุกท่านตั้งอยู่ในความบ่ประมาทนั่นเอง และหันหน้าเข้ามาเตรียมใจ๋ก่อนต๋าย เป๋นอุบายตี้ได้ชี้แจงแสดงมาเนาะ ตี้ได้ชี้แจงแสดงมา เดี๋ยวก่อนเน่อ โดยคุณงามความดี จะจบแล้วนี่ จะจบแล้ว ก็โดยอำนาจคุณงามความดีนะ และก็ความมีน้ำใจ๋ไมตรีตี้ท่านตังหลาย ตังเจ้าภาพ ตังหลวงตังหลายตี้ฟังกั๋นเนี่ยนะ ทุกท่าน ได้อันสิ่ง ได้สะสมมาอบรมมาแต่ในอดีตจ๋นเถิงปัจจุบัน ก็จักได้กระทำ และก็จักได้กระทำต่อไป ก็ขอจงเป๋นพลวะตบะเดชะ เป๋นพลวะปัจจัย ดลบันดาลประทานพร หื้อทุกท่านจงประสบแต่ความสุขความเจริญ มีจีวิตตี้สดใสไพโรจน์ อยู่ในร่มเงาของบวรพุทธศาสนา ตลอดทุกทิพาราตรีกาล ดังตี้อาตมาได้ชี้แจงแสดงธรรมเทศนาในข้ออนิมิตตธรรมกถา ก็ปอสมควรสมัย ก็ขอยุติลงปลงไว้เพียงเต้าอี้ เอวังก็มีด้วยประการฉะนี้ สาธุ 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 ดู ธรรมเตเติมว่ากั๋นแล้วมาจบวันนี้ซะได้ อมิตตธรรมกถาเปิ้นว่าโดยความบ่ประมาทเนาะ อยู่โดยความบ่ประมาทนะ ก็ต้องขอน้อมหื้อกับศรัทธาญาติโยมได้กึ๊ดเถิงว่าความต๋าย เฮาจะไปประมาทเนาะ เถิงความต๋าย ก็ศรัทธาวันนี้ก็มีปี้น้องว่านี่ เปิ้นจะบ่ได้ยินเลยละ ปู้น 5 โมงบ่ได้ยินนะ แต่ว่าได้ฮับก๋านต้อนฮับจากปี้น้องเวียงป่าเป้านะ คณะศรัทธาเปิ้นมานึ่งลำรถตู้ โดยก๋านนำของแม่อรพิน โส กุลนี่กะ โสติกุลกะเนี่ย จากเวียงป่าเป้าเน่อ เปิ้นมากันนึ่งกั๋นรถตู้ เปิ้นก็มาต๋ามเสียงวะนะ มาต๋ามเสียงก็ขึ้นมาไหว้พระธาตุ ก็มาทำบุญ รถมาบริจาคตี้ตุ๊ลุงนี่กำนึ่งนะ ขอเจริญปอนขอบคุณเน่อ เปิ้นว่าวันนี้โชคดีเน่อต้าน ไปตี้วัดพระบาทตากผ้าไปไหว้ไป แล้วก็ไปตี้วัดจ๊างก๊ำ ไปปะกับต้านมหาประสิทธิ์ก็ปะปอดี อี้เนาะ แล้วก็ไปตี้วัดปากตางเจริญก็ปะต้านพระครูอภิวัฒนวิกรม มาตี้ตุ๊ลุงยองก็จับปอดีนะ จากนี้ไปก็จะไปวัดหนองเหียงแถมเนี่ย เปิ้นไปหนองเหียงปะอำปาหมดเน่อ พระครูวรธรรมนาถ ขอบคุณเน่อปี้น้องเวียงป่าเป้า เอาปอนตึงหลวงตึงหลายก่อนเนาะ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา ภะวะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว ปี้น้องเวียงป่าเป้า โดยก๋านนำของคุณแม่อรพิน โสติกุลเนาะ ก็จบไป ต๋อนนี้ก็มาอู้มาจ๋ากั๋นแถมเนี่ย ศรัทธาญาติโยมตังหลาย สุสสูสัง ละภะเต ปัญญัง ตุ๊ลุงก็ค้นคว้าเอาน้ำธรรมกำสอนพ่อง มาอู้มาจ๋ากับศรัทธาญาติโยม เป๋นนักค้นคว้าดู ต้องทำก๋านบ้านนะศรัทธา โอ้ ก็คนฟังเปิ้นหลาย เอาก็ทำก๋านบ้านพ่อง ผิดพลาดประก๋านใด อู้บ่ถูกหูก้าอย่างใดก็ขอสุมากับศรัทธาญาติโยมป้อหลวงแม่หลวงเขาเน่อ ตุ๊ลุงนี่ก็อัน ตะเตอก็มันฮู้เต้าบ่เถิงก๋าน ตุ๊เจ้าบ้านนอกบ้านนา เลี้ยงงัวเลี้ยงควายมาเก่านะ กุมถ่านเผาถ่าน ลากไม้ลากคา ล้อลากนี่ ล้องัวนี่นะ ซำเตอมันก็ มันฮู้เต้าบ่เถิงก๋าน ก็ขอสุมาเนาะ กับครูบาอาจ๋ารย์เนาะ วันนี้ก็มาปบมาปะกั๋น พร่ำว่าเป๋นวันปุธเน่อ วันนี้กิ๋นข้าวงายแล้วไปค่ายไปไหนเน่อ ตัง 91 เนาะ ก็ฟังต้านพระอาจ๋ารย์เอาหลักปัญโญนันท์กับน้องเจเจ เจเจครูขวัญนะ จากวัดแสนเหมิง เปิ้นจะมาอู้มาจ๋าธรรมะเพื่อชุมชน พูกตำวันนึ่งนะ วันปุธ วันนี้ก็ต้านพระอาจ๋ารย์รุ่งโรจน์ ต้านพระสมุรุ่งโรจน์ ทิตะคุณโน วัดดอยตุ๊กโกก็คงจะพร้อมกั๋นตุ๊ปี ก็มันขาดไปนัก แฟนคลับเปิ้นก็ใค่ฟังเนาะ แต่ตางดอยตุ๊กโกนะ ขาดไปหลายปุธแล้วนี่ บึดก็เข้ารายก๋านเน่อ ได้ก็อัน หยังก็อันอินเทอร์เน็ตเนี่ย อินเทอร์เน็ตเนี่ยก็มีอิทธิพลเลยนะ เมื่อก่อนตุ๊ลุงก็บ่ฮู้ว่ามันเป๋นจะหื้อเนาะ เจเจมันมาจัดเนี่ยยะ อันมันปากกักแค่น้อย เจเจนะ อันอินเทอร์เน็ตมันบ่ดีนะ ตุ๊ลุงเนี่ย มันมีน้อยเดียว มีขีดสองขีด เขาก็ว่า เอ๊ะ เจเจ อันอินเทอร์เน็ตน่ะมันกิโลเต้าใด ก็เคี่ยมซื้อมานักๆ เนาะ มันบ่จ๊าอย่างอันตุ๊ลุงบ่เข้าใจ๋นี่ เนี่ย คิวมันก็เป๋นนิมนต์นะ เดี๋ยวเบิ่งถ้าฟังเน่อ ฟังมันสาธุละโมนน่ะ ก็มีหลากหลายเนาะ ศรัทธาญาติโยมตังหลาย ฟังน้ำฟังธรรม ต๋อนเมื่อเฮาฉันเจ๊าแล้ว จับปอดีอะ 7 โมงเกิ่งไปหา 8 โมง ก็ฟังในหลวงป้อต้านพระครูสุจิตานุรักษ์ เปิ้นก็มาอู้ในรายก๋านสดๆ เนาะ ตุ๊ลุงก็ฟังละอันเปิ้นออนไลน์มาตาง 91 ปี้เนาะ โดยเฉพาะก็ตางอันนี้แถมนะ ตางเวียงป่าเป้า คือละนี่ก็ครูบาศรีหมื่น เปิ้นก็ออนไลน์มาก็ฟังก็โมน แล้วก็อันนี้นี่มีวันค่ำเน่อ รายก๋านสด แห้งพ่องสดพ่องนะ ตี้ 96 เฮานี่นะ ตั้งแต่ 8 โมงไป เปิ้นก็มาออกรายก๋านกั๋น แต่บึกก็ฟังแถมเน่อ ธรรมะยามแลง ก็อาจ๋ารย์พระครูอภิวัฒนวิกรม แต่ว่าเปิ้นก็ออก วันนี้เปิ้นก็จะออกศุกร์เถิงติ๊ด ศุกร์เถิง จันทร์เถิงศุกร์ จันทร์เถิงศุกร์เนาะ ต๋อนแลงบ่าย 3 โมงเถิง 4 โมงนี่นะ ก็มีกั๋นหลากหลาย ครูบาอาจ๋ารย์ก็มากั๋นนักกั๋นหลาย บ่ว่าจะเป๋นฆราวาสญาติโยม เป๋นตี้หน้าตี้ฟัง ตุ๊ลุงก็เป๋นแฟนคลับประจ๋ำ อย่างอาจ๋ารย์ ปี้หนานวุฒิชาติ คำปันเนี่ย เปิ้นอู้มีสาระเนี่ย มีหลายอย่าง ตลอดเถิงหลายท่านหลายต๋นหลายองค์ ด็อกเตอร์มหาไพศาลก็ดีเนาะ แล้วก็ครูบาในวัง แต่กั๋นเนาะ ก็เดี๋ยวจะประกาศข่าวสารงานบุญเนาะ เปิ้นจะมีปอยโหลงนะ วัดวังสิงห์คำ ในฐานะตี้ตุ๊ลุงก็เป๋นอันแฟนคลับเปิ้น เดี๋ยวก็อัน ต้านเล่านี่กั๋นเนาะ นิทานเดี๋ยวมันยาวเหมือนกั๋นนะ ปลาดุกไปปราบยักษ์เนี่ยมันเป๋นจาใด คุณยองนี่ซำเตอมันปากอันนี้ก็ ปากสมัยก็มีนะ กะคุณยองอู้สมัยเนี่ย เขาจั้งโหนะ มีหันลายนี่นะ ศรัทธา เปิ้นอู้ยองแล้วเปิ้นอู้สมัย เปิ้นอยู่ตี้ลาวอะเนาะ คุณยองนี่ไปอยู่ตี้ลาวนี่มันจะเป๋นไปต๋ามอย่างนี่นะ มันจะเหมือนยองต่อยองเนาะ คุณยองนี่ไปอยู่ตี้ลาวนี่มันต้องอู้สมัย เปิ้นก็จะว่า ปลาดุกนี่นะ เฮาเอามาลาบหล่นนะ เอามะเขือจาดตัดหื้อหน่อยนะ เหมาะ หมายความว่าปลาดุก ปลาดุกนะ ปลาดุกเปิ้นเอามาลาบหลุนเนี่ย กั๋นยองแต๊ๆ บอกว่าลาบหลุนโต เอามาลาบหลุนน่ะเนี่ย แล้วเอามะเขือแจ่ มะเขือแจ่ก็ว่ามะเขือจ่าเนี่ย อ่ะ อันนี้ไปว่าไป อันนี้ถ้าว่าไปก็เป๋นความสามัคคีนะโยมนะ โอ้ ลุมออกหู ไปเล่าขวัญเนี่ย วิ่งไม่มีอะดู ลุมออกหูตุ๊ลุงเหรอ ไปเล่าขวัญพู้นน่ะ เจ้าของว่าจะปลาดุกจะ สุมาเน่อ ความสามัคคีนะ อันนี้เรื่องความสามัคคี หน้าตี้ ทำหน้าตี้ของต๋นนะ อันนิทานเรื่องนี้ก็ได้รับความอนุเคราะห์จากอาจารย์ชัย ทองขันนะ ป้อครูชัยเฮาเนาะ บ้านหนองผาขาวเนี่ยเน่อ ป้อครูเฮาเปิ้นเป๋นโฆษกประจ๋ำหมู่บ้าน งานศพงานสาก็ได้เปิ้นนั่นเนาะนะ เปิ้นมอบหื้อตุ๊ลุงเป๋นปึกใหญ่เลยนะ อันนี้นะเป๋นนิทานธรรมเน่อ เรื่องของเรื่องก็เรื่องว่าปลาดุก ปลาดุกรบยักษ์ ไอ้น่ะ มันเป๋นจาใดลองฟังผ่อ แต่ก่อนเมินนานมาแล้วนะ ในบริเวณป่าแห่งนึ่ง ซึ่งก็อุดมสมบูรณ์ไปด้วยพันธุ์ไม้นานาชนิด มีความสวยงาม สวยสดงดงาม หื้อความชมชื่นลมเย็นแก่บริเวณนั้นเป๋นอย่างนักเลยนะ ข้างๆ ป่านั้นก็มีภูเขาลูกนึ่ง ลูกใหญ่ลูกนึ่งนะ ตี้ไหล่เขานั้นก็ปรากฏว่า ก็มีเฮือนของยักษ์เกเรอยู่ต๋นนึ่งนะ ยักษ์ตี้เปิ้นฮ้องเป๋นต๋นนะ ยักษ์นี่มันแป๋งเฮือน เฮือนขนาดหลังจะใหญ่เนาะ โอ้ เฮือนมันจะใหญ่หลังโหลงเนี่ย ยักษ์ ยักษ์นี่มันใหญ่โด ตั๋วใหญ่อย่างยักษ์อะ ไอ้เนาะ มันปูกเฮือนไว้หลังเตียนไหล่เขาหั้นนะ อาศัยบริเวณนั้น ยักษ์ต๋นนี้ก็มีนิสัยบ่ดี เกกมาเลกเกเรนะ ชอบรังแกแก่สัตว์อื่นๆ จ๋นได้รับความเดือดร้อนไปทั่วถึงกั๋นหมด ทั่วหน้าหมด จึงเป๋นตี้น่ารังเกียจ เป๋นตี้จังของสัตว์ทั่วไปนะ แต่ก็บ่มีใผจะมารบปราบยักษ์ต๋นนี้ได้ ก็มีปลาดุกตั๋วนึ่งเน่อ เนี่ย ปลาดุกตั๋วนี้นี่มันตั๋วใหญ่ ผมกำฮู้นี่เนาะ ตั๋วน้อยนะกะ ว่าปลาบิ๊กอุยกะ มันก็แค้นยักษ์ต๋นนี้มากนัก เพราะว่ายักษ์ต๋นนี้มันมาจับเปินๆ ของมันในอันตี้อาศัยอยู่ในหนองน้ำนี่นะ กิ๋นจ๋นหมดเกลี้ยงว่ะ เหลือก้าปลาดุก เหลือก้ามันตั๋วเดียว เหลือก้ามันตั๋วเดียวนะ ปลาดุกเนี่ยมันไปหลบซ่อนอยู่ตี้ไหนบ่ฮู้เนาะ มันก็เลยรอดต๋ายมา มีอยู่หั้นวันนึ่ง ปลาดุกต๋นนี้นะ ปลาดุกต๋นนี้นะ มันกึ๊ดจะไปรบยักษ์ มันจะไปปราบยักษ์ว่ะ มันจึงว่ายน้ำต๋ามลำธารมา ก็มา เผอิญก็มาปบมาเจอกับตะไคร่น้ำ ตะไคร่น้ำนี่ไคคูเน่อ ศรัทธาเน่อ ตี้มันเฮายำแล้วมันมื่นนั่นน่ะ ตะไคร่น้ำนี่ไคคูนะ แต่ก่อนฝนตก 3 วัน 3 คืนเนี่ย โอ้โต ลุงเฮือนปอบ่ได้ เพราะหยัง มันจะมื่น ไคคูอะ ไคคูน้ำนี่ก็หันปลาดุกว่ายน้ำมา มันก็จึงร้องเอิ้นกล่าวถามปลาดุกก่อนนี่ ป๋าหยังมันปากได้มันน่ะ ไม้ก็ปากได้นะ สมัยพระเจ้ายังตุนยังองค์อะ ป๋าหยังปูป๋างูควายอู้ได้หมดอะนะ มันเอิ้นถามปลาดุกว่า เอ้ย เจ้าปลาดุกเอ้ย เจ้าจะไปไหน ข้านี่จะไปปราบยักษ์นา ปลาดุกตอบ เออ อันนะ อันเฮาขอไปตวยเน่อ ว่าอันเฮา อันตะไคร่น้ำก็ว่าขอไปตวย ตกลงไปก็ไป นี่นะ ตังสองนั้นก็ต่างก็ลอยน้ำว่ายน้ำมา ปากั๋นมาตะขาบ เออ มาปะใส่จะเข็บนำละ จะเข็บเนาะ เออ จะเข็บก็มาถามตะไคร่น้ำกับปลาดุกว่า โอ้ อ้าว เจ้าปลาดุกตะไคร่น้ำ เจ้าจะไปกาไหนล่ะ เออ เฮาจะไปปราบยักษ์เน่อ นี่เนาะ ปลาดุกตอบ โอ้ ดีละ อันข้าขอไปตวยคนนึ่งสิ อีโธ่ เออ จะเข็บก็ไปตวยวะ เออ จะเข็บก็ไปตวย จะไปปราบยักษ์ตวยกั๋น เพราะว่ามันก็รำคาญยักษ์ตั๋วนี้นะ มันไปลุกราน ไปรบกวนน่ะ ปลาดุกก็บอกว่า อ่ะ ตกลงไปก็ไป นี่ได้สาม มีแนวโน้มนะโต ไปลอยน้ำไปต๋ามน้ำตวยกั๋น แมงป่องทำแล้ว โอ้ แมงป่องงอก็งอกหางมันน่ะ แมงป่องมันหันปลาดุก ตะไคร่น้ำแล้วก็ตะขาบว่ายน้ำกั๋นมา มันก็ถามว่า อ้าว ท่านตังหลายจะไปตี้ไหนกั๋นล่ะ เออ เฮาจะไปพบรบปราบยักษ์ ยักษ์กะปาลาตั๋วนี้นา เนี่ย ปลาดุกตอบ แมงป่องก็ว่า โอ้ ดีแล้ว อันข้าพเจ้าขอไปตวยคนเน่อ นี่นะ ได้สิ ได้สิ มา ไปก็ไป แมงป่องก็ไป ตกลง ตกลง ไปตวยกั๋น แมงป่องก็ไป ดู มีหลายแล้วนะ ตังสี่ก็ลอยน้ำไป ลอยน้ำไป บ่านานนักก็ไปปะใส่ไก่แจ้ โอ้ ปะไก่แจ้แล้วกับไอ้ไข่เน่าอะ อยู่ตวยกั๋นอะ ไก่แจ้กับไอ้ไข่เน่าอยู่ริมธาร ไก่แจ้ก็เอิ้นถามมาเนาะ เอิ้นถามมาว่าได้ อันขอไปตวยเหมือนกั๋นอะ เพราะได้ฮับความเดือดร้อนจากยักษ์เกเรตั๋วนี้นะ มันจึงขอร่วมขบวนเดินตางไปกับปลาดุกและเพื่อนๆ ตวย ไก่แจ้กับไอ้ไข่เน่าก็ไปนะ สุดท้ายเนี่ย ศรัทธาญาติโยม ก่อนตี้จะไปเถิงบริเวณตี้ยักษ์พักอยู่นะ จะไปเถิงเฮือนยักษ์เด้อเนาะ ปลาดุกและเพื่อนๆ ก็ไปเจอกับนกเก๊า นกฮูกอะ นกฮูก นกเก๊า ซึ่งก็สมัครใจ๋ร่วมทำศึกกับยักษ์ โดยความเต็มใจ๋ในครั้งนี้ตวย แน่ ปากั๋นไปละ เมื่อเดินทางมาเถิงบริเวณเชิงเขา ก็ได้เป๋นเวลาพลบค่ำพอดี โอ้ มันเดินทางไปเถิงพลบค่ำพอดี ทั้งหมดก็จึงมาวางแผนนะ วางยุทธศาสตร์นะ วางแผนแบ่งงานกั๋น ใผถนัดตางใดนะ เฮาจะไป เฮาจะต้องซุกซอนอยู่ตี้มันไปอะนะ มันฮู้งานเนาะ งานใผงานมัน ต่างหน้าต่างต๋า ทำหน้าตี้ของใผของมัน ซึ่งจัดก๋านหื้ออย่างยักษ์เกเรเนี่ย เปิ้นประชุมกั๋นอย่างเคร่งเครียดโด หมู่ตี้อันตี้ไปปราบยักษ์เนี่ย ตกดึกมาเอาแล้ว อยู่คุ้นตี้คุ้นตาง ขณะตี้ยักษ์ก่ำลังหลับอยู่ ปุถุยักษ์ถ้าแต่คุ้นดังขนาดใด บืด บืด บืดเนาะ ยักษ์ก่ำลังหลับอยู่นี่ เออ ก่ำลังด้วยความอ่อนเพลีย พอหลังจากตี้มันไปไล่กิ๋นกวางกิ๋นฟานมาเนี่ย มันยักษ์อันธพาลเนาะ มันก็ อันสะดุ้งตื่นทันทีเน่ะ เมื่อได้ยินไก่ขัน ไก่แจ้ขัน เอกะเดะเอก นี่ โอ้โต ยักษ์สะดุ้งตื่น เอ๊ะ ทำไมมันถึงแจ้งเร็วอย่างอี้วะ เดี๋ยว เสาะหาวิทยุก่อน ตุ๊ลุงหนานออกแล้วก้า ตุ๊ลุงยอง วิทยุยักษ์ก็ฟังได้ ไหลหาเนาะ ก็เดี๋ยวลุกมานี่ ยักษ์ก็ปวดโตเมาขี้หูขี้ต๋าลุกมาเนาะ สีหูสีต๋ามานี่ ด้วยความงัวเงียนโด นอนก็ตึงนอนบ่หลับว่ะ ยักษ์ตั๋วนั้นก็ตื่นมาก็เป๋นนอนบ่หลับเอาว่ะ ก็มีอาก๋านสะลึมสะลือ มันจะเข้าห้องน้ำก่ะ เมื่อมันลุกขึ้นมาแล้วนะ เมื่อปลาดุกขึ้นมา เออ เนี่ย เออ เมื่อมันลุกขึ้นมาเนาะ มันลุกขึ้นมา มันก็เดินตรงไป จะไปเอาผ้าขนหนู ผ้าเช็ดตั๋วเนี่ย มันจะไปห้องน้ำเนาะ ปอเปิ้นจะไปอาบน้ำ ทันใดนั้น ตะขาบเนาะ จะแข็บนี่นะ มันแอบอยู่ตี้ผ้าขนหนูหั้นแหล้ว มันก็จี้มือทันที โอ๊ย นี่ ยักษ์ฮ้อง โอ๊ย ว่ะ โอ๊ย ปวดเหลือเกิน ปวดเหลือเกิน ว่ะ ยาหม่องมีไหน ยาหม่อง ยาหม่องยักษ์ก็มี มันปวดเหลือเกิน ปวดเหลือเกิน เพราะว่ามันโดนปิ๊ดของตะขาบ หรือว่าจะแข็บ ยักษ์ก็ฮ้องครวญครางนี้ ต่อจากนั้นยักษ์ก็วิ่งเข้าไปตี้โหนอนตี้เตียง โอ้โห เตียงยักษ์เต้าใดใหญ่ขนาดใด เอื้อมมือไปเอาไม้ขีดนะ ก่องไม้ขีดมันกับไฟแส้เนี่ยเนาะ กับไฟแส้มากับจะใหญ่ ก่ำลังไขกับไฟแส้กับ ปะโถ ธัมโม สังโฆ เต๊อะ แมงป่องมันก็ง่องอยู่หั้นแล้วนี่ แมงป่องก็จี้มือเขากำๆ อะนะ จี้เขาตี้ง่ามือน่ะ ปะโถ โอ๊ย เนี่ย ยักษ์ฮ้องแล้ว หยังกั๋นนี่ หยังมาต่อยข้านี่ หยังมาจี้ข้าอะเนาะ โอ้ ยักษ์ก็ คราวนี้ยักษ์ก็จึงวิ่งไปตี้โฮงครัว ไปตี้เตาไฟมัน นี่ มันจะไปเป่าไฟวะ ตี้เตาไฟ ไฟค้างอยู่ก้า ไฟมีอยู่ก้า มันจะไปสุมไฟจ้ะ กุ้มเป่าเตาไฟตี้ฮังโลก้า ฮังโลมันก็ถ้าจะใหญ่ เผื่อว่าไฟ เจื้อไฟจะค้างอยู่จ้าไอ้น่ะ ทันใดนั้นเอง ไอไข่เน่าก็แตกใส่หน้า มันเหม็นก้า ไอไข่เน่าก็แตกใส่หน้า กระจัดกระจาย ติ๊มหน้าติ๊มต๋า เป๋นครีมล้างหน้า เป๋นครีมล้างหน้ายักษ์ไปเลย โอ๊ย เนี่ย หยังกั๋นนี่แตกใส่หน้าข้าเนี่ย เหม็นเหลือเกิน เหม็นเหลือเกินว่ะ ทันใดนั้นเองนะ มันทนบ่ไหวแล้วโว้ย มันทนบ่ไหว ไอ้เจ้ายักษ์ตั๋วนี้ มันก็วิ่งลงไปตี้โอ่งน้ำเนี่ย ตี้โอ่งน้ำนะ ปรากฏว่าปลาดุกมันรออยู่หั้นนะ มันจะล้างหน้าเนาะ มันจะเอาไปล้างหน้าตี้อัน ไอไข่เน่าแตกใส่หน้ามันนะกะ เมื่อมันมาเถิงเอามือจุ่มในโอ่งทันใดนั้นเอง ปลาดุกนี่นะ มันมีปิ๊ดในโตเนาะ ศรัทธาญาติโยม ตุ๊ลุงเกยละ ปวดปวดพอเก้าแขนปองไห้นะ ปิ๊ดมันน่ะ ก็มันปักมือเฮานี่นะ เงงมันนี่นะ ศรัทธาญาติโยม เงงมันนี่นะ ก็มันปักมือเฮานะ เมื่อก่อนนี่ซักสุมเจ้าอุบาปแหละ ซักสุมนี่กั๋น ใผนะ หมู่เจ้าหมู่เขาได้ปลาดุกนะ ปลาดุกเว้ย ปลาดุกนั้นๆ เอางักก็เนาะ เฮาเนี่ยนะ มันหมด ขนๆ แล้วก็ล็อกยับได้ก็เนี่ย แถมเตอเนี่ยก็โดนมันปักอะ กะหานี่ลาบแป๊ดอะ เถิงไหนอะ ปลาดุกก็ปักเข้าตี้มือเนาะ โอ๊ย นี่ ยักษ์ฮ้องแล้ว หยังกั๋นนี่ หยังมาปักมือแล้ว ปวดเหลือเกิน ปวดเหลือเกินว่ะ มันเจ็บ มันปวดหลายแล้วนี่เนาะ โดนจะแข็บขบแถม โดนแมงป่องจี้แถม โดนไอไข่เน่าแถม ไปปอโดนปลาดุกปักนี่ ปลาดุกนี่เป๋นอันหัวหน้าโล หัวหน้า ยักษ์ก็วิ่งลงไป จะวิ่งลงเฮินกั๋นเนาะ วิ่งไปเถิงบันไดก็ปรากฏว่ามันก็เอาเท้าไปแตะหั้นนี่ ปวดโต ไอ้เจ้าไข้คูไม่หาได้เนาะ ไอ้ตะไคร่น้ำมันมื่นอย่า ปวดโต ก็แตะก็ตั้งแต่สี่บุญบ่เนาะ ถลาถลาย ตกลงมาก็เอาหัวฟาดนอกกับปื้น นอกกับปื้น แล้วก็ทันใดนั้นเองนกเก๊าฮุก นกเก๊านี่มัน ปากมันงออย่างนกแก้วอะนะ มาเข้าไปจิกแก่นต๋ายักษ์ทันทีว่ะ ในตี้สุดยักษ์ตั๋วนั้นก็สิ้นใจ๋ต๋าย ซึ่งเป๋นไปต๋ามแผนตี้วางไว้ทุกประก๋าน จุนสามารถก๋ำจัดยักษ์เกเรได้ผลสำเร็จได้ เรื่องนี้ก็จบลงไปศรัทธา นี่ ปลาดุกนี่นะ มันไปปราบยักษ์นะ ก็ขอบคุณตางอาจ๋ารย์ชัยทองขันเน่อ เปิ้นมอบนิทานหื้อตุ๊ลุงเนาะ แล้วข้อคิดเรื่องนี้เปิ้นก็มีนะ ศรัทธาญาติโยมตังหลาย ข้อคิดในนิทานเรื่องนี้เปิ้นมีข้อคิดดูศรัทธา เปิ้นมาเปรียบเทียบเลยนะ ข้อคิดเปิ้นเป๋นจาใด ข้อนึ่ง ผู้ตี้ประพฤติตั๋วต๋นเป๋นอันกำมะเลเกเรนี่นะ เปิ้นว่านะ เกกมะเลเกเร รังแกผู้อื่น ย่อมเป๋นตี้รังเกียจเดียดฉันท์ของคนทั่วไป ในตี้สุดก็จะได้ฮับผลก๋านกระทำเช่นนี้แหละ นี่นะ ข้อตี้สอง ข้อตี้สองนี่เป๋นก๋านยุทธศาสตร์เนี่ย คือเฮาจะทำงานร่วมกั๋นต้องมีก๋านแบ่ง มีก๋านวางแผนอะ แล้วก็ต้องแบ่งงาน แบ่งงานกั๋นหื้อถูกต้องต๋ามความสามารถของแต่ละท่านแต่ละคนนะ ตั้งแต่คนเก่งคอมนี่เนาะ คนเก่งคอมขึ้นไปจากหญ้าหื้อนี่เนี่ย มันบ่ใจ้งานมันนี่เนาะ คนตี้แบกหนักก็ขึ้นไปทำงานเข้าหุ้มเนี่ย มันต้องแบ่งงานหื้อมันถูกหน้าตี้ งานจึงจะสำเร็จลุล่วงไปโดยดีนะ แล้วข้อตี้สาม ความสามัคคีเนาะ ก๋านมีความสามัคคี เป๋นน้ำนึ่งใจ๋เดียวกั๋น ร่วมแรงร่วมใจ๋กั๋น ย่อมนำมาซึ่งความสำเร็จได้ทุกประสงค์ ต๋ามความประสงค์แน่ แน่แต๊เลย นี่ นี่สามอย่างกั๋นนะ ศรัทธา ต้องมียุทธศาสตร์ก๋านวางแผน มีความสามัคคี แล้วคนตี้เกยทำหื้อเปิ้นได้เจ็บช้ำน้ำใจ๋ สักวันนึ่งต้านจะต้องได้ฮับ จะได้ฮับของก๋าน ผลของก๋านทำอย่างนั้น เออ อันเจ้าบ่ได้ตักตายสักกำแต๊ ลืมไปเนาะ บ่ได้ตักตายไปตังคืนมนต์เสียงธรรมจากอันแม่แจ่มสักกำ ตักตายเดี๋ยวนี้ก็บ่ผิดอะนะ ไหว้สาบารมีธรรมตุ๊ปี้อุดรเน่อ ตุ๊ปี้อุดรจากมนต์เสียงธรรม 106.25 ตี้อยู่แม่แจ่มเนาะ ศรัทธาญาติโยมตังหลาย โตยเจ้าก็ลืมกึ๊ดใจ๋ไป นิทานจบแล้วก็อัน เดี๋ยวขอประกาศอันนี้กำเนาะ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็มีข่าวสารงานประกาศตี้ข่าวมรณกรรมนะ อันนี้นะ ศรัทธา เออ มรณภาพเนาะ ตุ๊ลุงก็หันในเฟซในไลน์ ต้านพระมหาเถระนะ เปิ้นละสังขารก็เดียวกั๋นเน่อ ศรัทธาเน่อ ตุ๊ลุงก็ถือโอกาสประกาศข่าวสารงานบุญตวยนะ เดี๋ยว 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 โอ้ ตกไปละ ตกไปละ มันเหลือกองวุ้งกั๋นนะ ตุ๊ลุงอยู่นี่นะ มันเหลือกองวุ้งกั๋นแหละ ปวดตัวยายกั๋นเน่อ ถือๆ แหละนะ มันสังล้ำเหลือนี่ เออ แว่นต๋าก็ต้องเปลี่ยนสองอันนะ อันใก้ อันใก้ อย่างผีบ้านะ เออ เป๋นอย่างศรัทธาเนาะ อ้าว เดี๋ยวกั๋นเน่อ ข่าวสารงานบุญ อันข่าวสารงานบุญก็มีหลายอย่าง เอาซุกไว้ตี้ไหนก็เดี๋ยวกั๋นเน่อ ก็เดี๋ยวก่อนตึงหันกั๋นเนาะ ก็เดี๋ยวก่อนตึงหัน ก็เดี๋ยวก่อน ก็เดี๋ยวก่อน อ่ะ เอาข่าวสารงานบุญนี้ก่อน เดี๋ยวตึงปะ เพราะว่าตุ๊ลุงต้องเอาไว้เนี่ย ก็เดี๋ยวตึงปะ เขียนสอด เขียนสอดไว้เนี่ย กั๋นได้ข่าวมาก่อน เจิญโฮมทำบุญงานปอยหลวง ศาลาเก่าห้อง แล้วก็เสนาสนะนะ ของวัดวังสิงห์คำเน่อ ประกาศหื้อหลวงพ่อในวังนี้ก่อน แล้วเปิ้นจะสรงน้ำพระธาตุใส่ขันดอก 108 ตวย ตั้งแต่วันตี้ 29 30 แล้วก็มิถุนา แล้วก็ 1 กรกฎาเน่อ 3 วัน 3 คืน แล้วก็ 2 เดือน มิถุนากรกฎา หกวัดเปิ้น 150 วัดก่อน ศรัทธาญาติโยมตังหลาย เออ 350 วัดก่อน อันนี้เอาต๋ามตี้เปิ้นกล่าวมา ตุ๊ลุงก็ไล่จดๆ ไว้ 350 วัด ถ้าว่าใผจะฮับเป๋นเจ้าภาพเนาะ สังฆทานชุดใหญ่ 2,000 บาท แล้วก็สังกลาง 1,000 บาท สังหกวัด 300 บาทเน่อ ภัตตาหารเพลนี่เปิ้นคิดเป๋นโห โหละ 150 บาทเน่อโยมเน่อ มีแผวแกงเห็ดถอบปู้น ไปติดต่อแจ้งความจำนง ไปร่วมบุญกับตุ๊ลุงในวังเน่อ ไปร่วมกับตุ๊ลุงเปิ้น ต้านพระครูวิสิทธิ์ ศรีลาภรณ์ เจ้าคณะตำบล และเจ้าอาวาสวัดวังสิงห์คำเน่อ ก็ขึ้นมาตรงกั๋นว่ะนะ ตรงกั๋นตึงวัดทุ่งป่าเกร็ดนี่ก็ได้ ทุ่งป่าเกร็ดก็ต้านพระครูไพศาล อันนี้เปิ้นก็จะมีงานประเพณีสรงน้ำพระธาตุวัดเปิ้นเนาะ วัดทุ่งป่าเกร็ดเน่อ ทุ่งป่าเกร็ด ใผจะเป๋นเจ้าภาพฮับสัง สังใหญ่ก็ 2,000 เหมือนกั๋นนะ มีซอปื้นเมืองหื้อฟังตลอด แต่มีก๋านสืบจะต๋าหลวงทักษิณาวันตี้ 29 นะ วันตี้ 1 ก็สืบจะต๋าหลวงตวยนะ อันนี้วัดทุ่งป่าเกร็ดเนาะ ก็วันตี้ 25 26 มิถุนาก็งานสรงน้ำพระธาตุตี้วัดกอง ป่าเหงกองงามเน่อ วัดป่าเหงกองงาม ก็อำเภอป่าซาง จังหวัดละปูนเนาะ ตี้วัดกับตอง เหล่ายาวเหนือนี่เปิ้นจะแป๋งซุ้มพระเจ้าปางประทานพร คือแป๋งวิหารล้อม ล้อมรอบ ขอบของพระเจ้าต๋ามก้ำนึ่ง วัดกับตอง ใผจะไปโฮมเนาะ ไปเป๋นเจ้าภาพเหล็กปูนหินดินทราย ติดต่อได้ตี้ต้านอาจ๋ารย์พระเจ้าอธิการจรูญ ฐานะทินโน ครูบาแอดเนาะ หรือว่าตุ๊ปี้แดงก็ได้นะ ตี้วัดเหล่ายาวเหนือกับตองเนาะ เปิ้นแป๋งไปตึงวันตึงวัน ไปบริจาคได้นะ ข่าว เออ นี่ละเนี่ย ข่าวมรณกรรมเนาะ ศรัทธา มรณภาพเนาะ ขอประกาศข่าวมรณภาพมหาเถระตี้จังหวัดละปูนนะ โดยพระครูสิริปุญญากร หรือว่าเฮาฮู้จักกั๋นในนามของครูบามหาคำปัน อนาลโย ปท 4 เนาะ แล้วก็เปิ้นเป๋นพระครู ในราชทินนามของเปิ้นก็พระครูสิริปุญญากร อายุเปิ้น 83 ปี๋นะ พรรษา 62 อดีตตี้ปรึกษาเจ้าคณะตำบลเหมืองง่า อำเภอเมืองจังหวัดละปูน วัดศรีบุญยืนเนาะ เปิ้นได้เถิงแก่มรณภาพลงไปเมื่อวันตี้ 17 โอ้ วันเดือนเก้าปิงพอดีเนาะ เวลา 23 นาฬิกาเนาะ ตางคณะสงฆ์ศิษยานุศิษย์เปิ้นก็ตั้งศพบำเพ็ญกุศลไว้ ณ ตี้ในวิหารหลวงของวัดศรีบุญยืน ตำบลเหมืองง่า อำเภอเมืองจังหวัดละปูนเนาะ แต่กลางคืนก็ไปฟังเตสน์ฟังธรรมกั๋นนะศรัทธา ว่าเปิ้นสรงน้ำศพไปเป๋นตี้เรียบร้อย ก็กลางค่ำกลางคืนก็ปากั๋นไป ไปฟังเตสน์ฟังธรรม ไปปู๋จาผ้าปังสุกุลกั๋น เปิ้นจะทักษิณ เปิ้นจะทำบุญสัตตมวาร 7 วัน แต่ปิดศพไว้ก่อนนี่กั๋นเนาะ วันใดวันใดก็ตุ๊ลุงจะมาบอกต๋ามกำนึ่ง วัดของเปิ้นนี่ก็ หน้าวัดนี่เปิ้นเป๋นวังเนาะ วังมัจฉา โอ้ เป๋นตี้ท่องเที่ยวเนาะ วัดนั้นนะ ตลาดศรีบุญยืนนี่ก็เป๋นตี้แอ่ว หรือว่าเป๋นตี้อันแห่สัตว์ของตุ๊ลุงเขาตังหมด สายก๋านเดินเหมือนกั๋นน่ะนะ สายเงินแสนน่ะนะ ป้อก๊าแม่ขายก็นัก หน้าวัดข้างวัดนี่เป๋นกาดหมดแหละนะ กาดวัดเปิ้นน่ะ ขอเจิญร่วมทำบุญเด้อ อันนี้ก็คุณพ่อนิยม คุณแม่ศรีไมย วงศ์กิตติ แล้วก็ป้อกุย แสงเงินชัย นายวิชัย นางกนกลักษณ์ แสงเงินชัย เปิ้นขอเรียนเจิญทุกท่านเนาะ ร่วมอนุโมทนาบุญเนื่องในงานอุปสมบทสามเณรกฤษกร แสงเงินชัย หรือว่าเณรโอมเนาะ เปิ้นจะเป๊กตุ๊ ณ พัทธสีมา วัดทุ่งโป่ง ตำบลเหล่ายาว อำเภอบ้านโฮ่ง จังหวัดละปูนเนาะ วันตี้ 3 กรกฎาคมนั้นก็เป๋นวันตกแต่งห้างดาตาน 6 โมงไปก็จะมีก๋านทำขวัญนาค เบิกบานหลายสี หรือว่าปัดเคราะห์เหล่านามกั๋นเนาะ วันตี้ตะโบสถ์นั้นก็วันพฤหัสตี้ 4 กรกฎาคมเนาะ เวลา 6 โมงก็จะได้ประกอบพิธีอุปสมบท เป๊กตุ๊กั๋นต่อไปตี้วัดทุ่งโป่งเนาะ เหล่ายาวปู้นนะ ตำบลเหล่ายาว อำเภอบ้านโฮ่ง เณรโอมเนาะ เปิ้นจะเป๊กเป๋นตุ๊วันตี้ 4 ก็ไปร่วมอนุโมทนาบุญโดยเปิ้นเนาะ เณรโอมนี่ก็เปิ้นก็ฟังรายก๋านตุ๊ลุง เปิ้นก็เกยเอานิทานหื้อตุ๊ลุงตวย มีมหรสพตวยตลอดงานเนาะ เจิญร่วมทำบุญยกจ้อฟ้าเนาะ เออ ตางหลังไปละก้า ปี้อ้ายเฮาอะ วันนี้เป๋นเวรของเปิ้นเนาะ อ้ายยงยุทธ จอมยุทธ จอมยุทธสองแผ่นดิน วันตี้ 8 กรกฎาคม เปิ้นจะมียกจ้อฟ้าวิหารหลวง แล้วก็สรงน้ำพระธาตุเจ้าเจดีย์สะหลีจอมยองตี้วัดลำจ้าง ตำบลประตู๋ป่า อำเภอเมือง จังหวัดละปูนเนาะ วันตี้ 8 กรกฎาคมเนาะ ไปกิ๋นไปตานตวยเปิ้น วันนี้ก็เป๋นโหมดของจอมยุทธสองแผ่นดิน เปิ้นจะได้ขับรถหื้อตุ๊เจ้าไปประกาศประชาสัมพันธ์ และวันพูกนี้ฮุ่มซา วันพูกจะเป๋นแห่สุดท้าย โลมทุกโหมดวะนะ โลมทุกโหมดเนาะ ปี้น้องวัดลำจ้างเฮานะ โอ้ ศรัทธาเปิ้นกว้างขวาง แล้วก็ประกาศตังวัดแม่โป่งตวยเนาะ วัดของหลวงพ่อบุญปัน วันตี้ 29 มิถุนาเนี่ย เปิ้นจะมีก๋านพระราชทานประชุมเพลิงศพนะ ของพระอาจารย์สมยศนะ ตี้วัดแม่โป่งนะ วัดแม่โป่ง อันนี้ก็ฝากประกาศมา อ้าว แล้วก็ต่อไปก็วันตี้ 22 พูกฮือนี่ก็คณะศิษยานุศิษย์ตึงไปในไปนอก ไปในก็มีพระครูสถิตสารคุณ เจ้าคณะตำบลน้ำดิบ พร้อมด้วยคณะสงฆ์เนาะ ลูกศิษย์ลูกหา ตึงไปในไปนอก เปิ้นจะมีก๋านสืบจะต๋าเนาะ ทำบุญอายุวัฒนมงคล ตุ๊น้าเฮา หรือว่าต้านพระครูกิติยานพิสิทธิ์ ตุ๊น้าเกิด วัดกับตองไหดุงเนาะ ในวาระโอกาสตี้ครูบาเฮาอายุ 83 ปี๋แล้วนะ วันตี้ 22 เนาะ ลูกศิษย์ลูกหาอยู่ตางใดก็ไปรวมกั๋นนะ ตุ๊ลุงก็จะไป วันตี้ 29 มิถุนาก็จะไปลืมเนาะ งานไหว้สาบูรพาจารย์ แล้วก็จะได้แห่ผ้าห่มพระธาตุพื้นแหลก ในรอบ 100 ปี๋ ตี้วัดโบสถ์น้ำดิบเนาะ ครูบาหนุ่มเปิ้นจะมีก๋านยกครูขันครูประจ๋ำปี๋ พระครูปลัดทนง ชยาภรโณ ประธาน อปต. ตำบลน้ำดิบ เจ้าอาวาสวัดโบสถ์น้ำดิบ ตำบลน้ำดิบ อำเภอป่าซางนะ วันตี้ 29 เนาะ ไปรวมบุญกั๋นตี้วัดโบสถ์น้ำดิบนะ น้ำดิบเหนือ ในวันตี้ 5 ถึง 7 เนี่ยก็เจิญรวมทำบุญอบรมสมโภชสรงน้ำพระธาตุเจดีย์ แล้วก็ถวายซุ้มประตู๋โขง ตลอดถึงเสนาสนะต่างๆ ในวัดท่าตุ่นแหนเนาะ วงเล็บแม่เตี้ย แม่เตี้ยนะ ตำบลดอยแก้ว อำเภอจอมตอง จังหวัดเจียงใหม่ ซึ่งก็วันตี้ 5 นั้นเป๋นวันห้างดาตาน พระสงฆ์จ๋ำนวน 19 รูป เจริญพระพุทธมนต์ อบรมสมโภช วันตี้ 6 กรกฎานั้นก็ 7 โมงทำบุญตักบาตรนะ เวลา 9 โมงก็ เปิ้นก็จะมีก๋านโอกาสน้ำส้มป่อย หัววัดหัววาก็เข้าวัดเข้าวากั๋นตลอดเนาะ วันตี้ 7 ก็ทำบุญตักบาตร แล้วก็มรรคนายกโอกาสน้อมเวนเก๋ณฑ์ตาน ก็คือวัดแม่เตี้ย หรือว่าวัดท่าต้นแหน พระครูโสภณสุวรรณาธร เจ้าคณะตำบลดอยแก้วเนาะ ประธาน แล้วก็พระครูปลัดทวีชัย จารุวรรณโน เจ้าวัด วัดท่าต้นแหนแม่เตี้ยเนาะ อันนี้ก็ประธานดำเนินงาน แล้วก็ท่าน สจ. ยงยุทธ ยาวิชัย สจ. สมาชิกสภาจังหวัดเจียงใหม่ สจ. ยงยุทธนี่เกยกั๋นดี เกยไปจ้วยงานเปิ้น จ้วยงานตี้วัดท่าต้นแหน พระปลัดทวีชัยนี่ก็เกยกั๋น แต่ว่าเปิ้นบ่เกยเฮาแล้วเดี๋ยวเนี้ย เปิ้นจะลืมมาแล้วกา เกยไปจ้วยงานเปิ้น แล้วก็ป้อกำนันสุเมธ ยาวิชัย กำนันตำบลดอยแก้วเนาะ ก็ไปกิ๋นไปตานกั๋นเนาะ ศรัทธาเนาะ ในระยะระหว่างเวลา 5 6 7 กรกฎาเนาะ แล้วว่าไปก็จะลองน้อยเนี่ย เสนาสนะต่างๆ วัดพระบาทหัวเสือ มันจะมี 30 มิถุนากับ 1 กรกฎาเนาะ สรงน้ำประเพณีสรงน้ำพระธาตุ ตี้วัดป่าหัวเสือเนาะ อำเภอจอมตอง จังหวัดเจียงใหม่ แล้วก็จะบ่ลืมเนาะ หล่อเตียนพรรษาประกาศตึงวันตึงวัน ตี้วัดจ้างก้ำเนาะ เปิ้นจะมีก๋านหล่อเตียนประจ๋ำปี๋ เป๋นงานหน้าหมู่เนาะนี่นะ ครูบาอาจ๋ารย์เปิ้นจะมาหมด เวงป่าเป้าตี้ไหนเปิ้นก็จะมา วันตี้ 30 มิถุนาเนาะ เมตตาบารมีธรรมอาจ๋ารย์ท่านพระมหาประสิทธิ์ ธรรมาภินันโท ปท 8 ปริญญาธรรม 8 ประโยค ประธาน อปต. ตำบลมะกอก เจ้าวัดวัดจ้างก้ำ อำเภอป่าซาง ก็เจิญนะ ก็ตังคืนของเฮาเนี่ย เปิ้นจะมากั๋นนักกั๋นหลาย ใผจะเป๋นเจ้าภาพเนาะ สังฆทานชุดละ 500 บาท 45 ชุดด้วยกั๋น อาหารก็จานเดียวจานด่วนนะ เฮาก็จะหล่อเตียนไป แล้วก็จะไปตานวันตี้ 21 ตี้เมืองฝางนี่นะ ใผมีหยังไปโชว์ก็ไปได้นะ จะมีความสามารถโชว์ฟ้อนดาบฟ้อนเจิง แห่ก้องแห่กองสะบัดใจ๋ก็เอาไปนะ อาจ๋ารย์ท่านพระมหาประสิทธิ์ ธรรมาภินันโท ใผจะไปเป๋นเจ้าภาพสังก็ติดต่อได้ เบอร์โทรศัพท์เปิ้นก็ 086 187 5325 086 187 5325 ได้ตลอดได้ทุกเวลา ต่อไปก็เจิญโฮมทำบุญ กำหนดกิจกรรมเนาะ สายน้ำแผ่นดินเพื่อผืนป่าครั้งตี้ 3 วันจันทร์ตี้ 1 กรกฎาคม ณ อุทยานแห่งชาติแม่วาง จังหวัดเจียงใหม่ ไปตางโป่งจ้อนี่นะ ก๋ายวัดป่าเหงก็งาม ป่าเหง ก๋ายวัดหนองเหงไปเนาะ วัดพระครูวรธรรมานาถ อันนี้ก็ตังสามอำเภอนี่เปิ้นจะรวมกั๋นนะ อนุรักษ์ฮักษาป่าไม้ ปลูกป่ากั๋น อำเภอจอมตอง อำเภอแม่แจ่ม อำเภอแม่วาง อำเภอดอยหล่อ จะไปรวมกั๋นเนาะ ก็จะบ่ลืมเนาะ 1 กรกฎาคมนะ อาจ๋ารย์พระครูประกาศตึงวันตึงวันนะ สืบจะต๋าแม่น้ำ วัดอันป่าปู ตำบลป่าปู อำเภอบ้านโฮ่งนะ เปิ้นจะมีงาน 24 25 มิถุนาเนาะ 24 25 มิถุนา เปิ้นจะมีก๋านสรงน้ำพระธาตุเจดีย์ศรีเมืองเกิด จะมีซอของธวัช เมืองเถิน ย้อนยุคของนิตเทิดไทย ก็ไปกิ๋นไปตานไปร่วมบุญกั๋นเนาะ วันตี้ 24 นี่มีแข่งกลองโลงตวย 25 ก็มีงานมีซอ พระครูจารุธรรมวิจิตร รองเจ้าคณะตำบลป่าปู เจ้าอาวาสวัดป่าปู แล้วก็เมตตาธรรมอาจ๋ารย์ท่านพระครู ท่านพระอดุล อภัสโร เลขารองเจ้าคณะอำเภอบ้านโฮ่ง แล้วก็พระ ปอหลวงพิริยะ วงศ์ฟั่น ปอหลวงอ่อนเฮา ปี้หนานแป๋วเขาเนาะ ฝากประกาศมา เอางานต่อไปก็ขอเจิญโฮมทำบุญในวันห้วยปันจ้อยแล้วไปแล้ว บ้านแปะแล้วไปแล้ว 21 ถึง 25 เนาะ พรุ่งมื้อแล้วนะ ตี้วัดพระธาตุเจ้าดอยหล่อเนาะ เปิ้นจะมีงานสรงน้ำพระธาตุ 5 วัน 5 คืนเนาะ 21 ถึง 25 ตี้วัดพระธาตุดอยหล่อ ลุ่มดอยพระธาตุดอยน้อยเนี่ยนะ พระอธิการจิต อนาลโย ปอหลวงชาญวิทย์ ชัยยะปัน ปอหลวงจรูน อินใจคำเนาะ สองหมู่บ้าน เปิ้นก็จะมีงานเนาะ 25 เป๋นวันแต๊ 21 ถึง 25 เนาะ ตี้วัดพระธาตุดอยหล่อเนาะ ก็มีมวย มีแข่งกลองโลง มีย้อนยุค นิตเทิดไทย แล้วก็มีอันอีเกนะ ส.สำราญศิลป์ เปิดม่านทำการแสดง แล้วก็มีมัจฉาพาโชค มีหลายอย่างนะฮะ แล้วก็ 27 28 ก็มิถุนา ปลายเดือนนี้ก็ตี้วัดมงคลวราราม ร่องเครือกวาว สรงน้ำอัฐิธาตุของครูบาอุ่นเมือง คุเนสโก ร่องเครือกวาวเน่อ ตำบลหนองโยง อำเภอเวียงหนองล่องนะ เปิ้นจะมีงานวันตี้ 27 28 มิถุนา 27 ตุ๊ลุงก็ไปละนะ แล้วก็วันตี้ 4 เน่อ 4 กรกฎาเดือนหน้าเนี่ย เปิ้นจะมีฉลองก๋านตั้งเจ้าอาวาสวัดมงคลวารี โลดสืบจะต๋าหื้อกับต้านอาจ๋ารย์โดยพระครู ต้านพระอธิการวุฒิ ประภาโส ประภาโส ตุ๊ปี้ก้ำ งานนี้เปิ้นก็จัดหื้อมีมหรสพสมโภช มีซอของไอ้จูขี้เม่งนะ ธวัช เมืองเถิน แล้วก็จะมีชูแมกเกอร์เมื่อคืนนะ ก็ย้อนยุคลำวง ตี้ 8 ตวยเน่อ ตี้ 8 ตี้ 9 ตี้ 8 ตี้ 9 มิถุนานี่ก็ กรกฎานี่ก็คือตี้วัดตาศาลา ตำบลโข่งเปา อำเภอจอมตอง ตำบลเดียวกั๋นเน่อ กับวัดมงคลวารีเนี่ยนะ ตำบลเดียวกั๋นเนาะ วัดตาศาลานี่ ต้านอาจ๋ารย์คมกฤษนี่เปิ้นเป๋นพระเลขา เปิ้นเอาใบนิมนต์ฝากประกาศมาตวย วันตี้ 8 เมื่อคืนนี่ก็ตี้วัดตาศาลามีชูแมกเกอร์ลำวงเนาะ วันตี้ 9 นี่ก็ฟังซอของสายสัมพันธ์ ลุงใจ ไอ้แซมไปซอตลอดงานเน่อ งานสรงน้ำพระธาตุตี้วัดตาศาลาโข่งเปานะ เอางานต่อไป อาจจะมีพิธีต้อนฮับเน่อ ก๋ำหนดก๋านต้อนฮับตี้วัดสองแควนี่เปิ้นได้สามเณรเปรียญสองตุ๋นกั๋นเน่อ พิธีต้อนฮับ พัดเปรียญสามประโยค แล้วก็คือสามเณรอดิพงษ์ ปุกคำ พ.ท. 3 แล้วก็สามเณรอดิศักดิ์ ปุกคำ สองปี้น้องกู้แฝดนะ เปิ้นจะมีก๋านต้อนฮับ แล้วก็วันอังคารตี้ 2 เน่อ กรกฎา เวลา 16 นาฬิกาก็คือ 4 โมง เปิ้นจะแห่จากวัดพระธาตุเจ้าสลีจอมตอง มาพักยั้งประมาณวัน 15 นาฬิกา 3 โมงเกิ่งเน่อ 3 โมงเกิ่งก็ตั้งต้นขบวนแถวตี้สามแยกตาบ่าโอ ตั้งต้นขบวนแถวแห่จากสามแยกตาบ่าโอนี่ไปตี้วัดสองแควน่ะ พระอธิการญาณสัจจายาโน เจ้าอาวาสเปิ้นก็เป๋นเจ้าภาพใหญ่นะ แล้วก็ชมรมกำนันผู้ใหญ่บ้าน ปอหลวงกำนันเขาเปิ้นก็จะมาหมดอะ นายกต้านอาจ๋ารย์ระดา ชัยชนะ อันนี้ก็นายกเนาะ เปิ้นก็จะมากั๋นหมดอะ เจิญร่วมทำบุญอาบน้ำธาตุเน่อตี้วัดต้นผึ้ง ในวันตี้ 30 กรกฎา มิถุนานะ 30 มิถุนา แล้วก็ 1 กรกฎาเน่อ ก็วันตี้ 30 นั่นก็พิธีสงฆ์ก็ประมาณ 2 โมง 3 โมงเนี่ยนะ เปิ้นเจริญพุทธมนต์ วัดต้นผึ้งนี่ตำบลหนองล่อง อำเภอเวียงหนองล่องนะ ก็ต้านพระมหาธีรพันธ์ ธีรกิติ อันนี้เจ้าคณะตำบลหนองล่อง เจ้าวัดวัดต้นผึ้งเนาะ ก็งานนี้ก็มีหลายอย่าง ก็ไปกิ๋นไปตานกั๋นเน่อ ครูบา อาทิครูบาก็ครูบาหม่อน คันธา ครูบาคำมูล ครูบาทองแดงเนาะ ก็วันตี้ 1 เดือน 9 ดับไปเด้อนะ ปอหลวงธวัช ปัญญาเล็กนะ ปอหลวงบ้านหมู่ 2 แล้วก็ปอหลวงธีรวัฒน์ หมู่หนอง ปอหลวงหมู่ 7 ปอหลวงฉลาด สร้างเล็ง หมู่ 8 เนาะ แล้วก็งานนี้ก็มีหลายตี้เน่อ บ่ว่าจะเป๋นวัดหนองเงือก ต้านอาจ๋ารย์อนาลัย อนาลัยโย หนองเงือกนี่ก็เปิ้นจะมีวันเดียวกั๋นเนี่ยนะ เปิ้นก็ไปผ่ออีเก้กั๋นเน่อ วัดป่าซางงามโตย วัดป่าซางงามก็วันเดียวกั๋นนี่แหละ แล้วก็วัดป่าลานโตยเนาะ วัดป่าลาน ป่าลานนี่ก็ป่าลานตำบลสองแควนะ ป่าลานไต่เปิ้นเน่อ บ้านของลุงใจ๋เขาเนี่ย ลุงใจ๋ไอ้แซมเขาเนี่ย ป่าลานนี่เปิ้นจะมีลิเกเสน่ห์ชนะศิลป์ แล้วก็ย้อนยุคของ ออส 2009 แล้วก็จะมีมหรสพสมโภชโตยนะฮะ ต้านพระครูปลัดวัลลภ ฉันทสีโล ฝากประกาศมานะ เอางานต่อไป วัดสันมะกรูดเน่อ สันมะกรูดนี่ก็วันตี้ 26 เน่อ 25 26 ตี้วัดสันมะกรูด ตำบลบ้านแป้น อำเภอเมือง จังหวัดลำพูน เปิ้นก็จะมีงานสรงน้ำพระธาตุเจ้าสลีจอมยอง พระธาตุเจดีย์สลีจอมยอง แล้วก็ทำบุญทักษิณานุปทาน ตานโก๊ะเข่ากั๋นเน่อ แล้วก็ทำบุญอุทิศหาอดีตเจ้าอาวาสวัดสันมะกรูดทุกรูป พร้อมกั๋นนั้นเปิ้นจะมีตานตุ่นเงินโตยบูรณะวิหาร บูรณะวิหารเป๋นดินเป๋นจ้อฟ้าหมดอะ มันโห ตี้วัดสันมะกรูดเน่อ งานนี้ก็จะมีซอของคำป๋องคำป่อจากลำพูน แล้วก็มีย้อนยุคของคณะฟีโน่ แล้วมีแข่งกลองหลวง มีแข่งบอกไฟลูกหนูตวย วันตี้ 26 เน่อ ปะกั๋น ตุ๊ลุงก็จะไป ไอ้สิงห์คำก็จะเอาอันยากากวางส้งมาหื้อตุ๊ลุงก็ไปปะกะหันเนาะ ปันตะเกินตุ๊หันมาบ่ไก๋นะ ตึงวันนี้ยอมกิ๋นนะ 3 วันกิ๋นเต๊อะ อ้าว แล้วก็วันตี้ 25 26 ก็ตี้วัดกอข่าหนองโบน่ะ วัดของอาจ๋ารย์ประสิทธิ์ มณีวรรณน่ะเนาะ ต้านอาจ๋ารย์บุญทรัพย์ จันทเสโน เจ้าอาวาส เปิ้นจะมีงาน 25 26 เด้อ แข่งก๋องโลงตวย มีมวย มีย้อนยุคตวยนะ ก็ไปกิ๋นไปตานกั๋น แล้วก็ตี้วัดบ้านขว้างนี่ เปิ้นซื้อตี้ดินเป๋นกรรมสิทธิ์ แล้วเปิ้นถมตี้ ใผจะเป๋นเจ้าของ เป๋นเจ้าภาพดิน ดินถมนี่ก็ลำนึ่งก็ 450 ถ้าหินคุกนี่ก็ รถโพงนี่ก็ 2,800 ใผจะเป๋นเจ้าภาพก่อกำแปงก็ห้องละ 6,000 บาท ติดต่อสอบถามได้ตี้ต้านพระครูประภัสศรีลาภรณ์ เจ้าคณะตำบลหนองหนาม เจ้าอาวาสวัดบ้านขว้าง หมายเลขเบอร์โทรศัพท์ 081 784 9873 081 784 9873 เนาะ อ้าว ต่อไป วัดปุงฮู้จะมีงานเนาะ ศรัทธา วันตี้ 3 ตี้ 4 วัดปุงฮู้ ตำบลนครเจดีย์ อำเภอป่าซางนะ สรงน้ำอัฐิธาตุของครูบาเจริญวิมาโลนะ ในวันตี้ 3 ตี้ 4 กรกฎาเนาะ ไปกิ๋นไปตาน คงจะเป๋นงานสุดท้าย ต่อจากหั้นจะเข้าพรรษาแล้วเนาะ พระอธิการถาวร ถาวโร นะ เจ้าอาวาส ป้อหลวงวันชัย วงศ์คัดเนาะ ป้อหลวงหมู่ 4 บ้านปุงฮู้ ต้านนายกขยัน พงษ์ดา นายก อบต. ตำบลนครเจดีย์เนาะ แล้วก็ สอบต. ตังหลายตวย เอ้า จบข่าวบริการ ซ้ำเตอก็อันขาดตกบกพร่องไปก็สุมาอภัย ก็ขอประกาศอนุโมทนากับหลวงตามูล ประภัสสโร หลวงตามูล ประภัสสโร อันนี้เปิ้นว่าดอยคำพิโล อารามหนองเจริญ เปิ้นเป๋นเจ้าภาพสังฆทานตี้วัดจ้างกำ 1 สัง 500 บาทเนาะ แล้วก็เปิ้นเป๋นเจ้าภาพชุดหลอดไฟแถม 1 ชุด 200 บาท ซื้อตี้ดินแถม 200 บาท หล่อเตนแถม 200 บาท รวมเป๋น 1,100 เนาะ 1,100 ตุ๊ลุงก็ฮอมสังเบี้ยน้อยฮอยน้อย ฮอมสังหื้อแก่นนึ่งก่อน 500 บาทเนาะ แล้วก็อาจ๋ารย์เกษม อาจ๋ารย์นิยม ปัญโญ ห้วยปันจ้อยนะ เปิ้นก็ฮอมสังแถม 1 แก่น 500 บาท ตุ๊ลุงก็ส่งไลน์ไปเนี่ย เปิ้นก็บ่ฮับ อ่านไลน์ตุ๊ลุงอะ ค่อยเอาหื้อเปิ้นเนาะ ค่อยเอาหื้อเปิ้น แต่ว่าเป๋นเงินสดมาก็มีละ ของอาจ๋ารย์เกษม ปัญโญ แต่ตุ๊ลุงยังมีเด้อนะ เงินยังมาเด้อ เออ เงินมีไหนมีเบาอยู่วะ เจริญปอน เจ้า ไหว้สาเจ้า กำบ่าเก่านะเจ้า กิ๋นง่ายจ่ายโอย มักเป๋นคนตุ๊กข์ ถ้าใค่มีสุข จ่างกิ๋นจ่างจ่าย หมั่นฮิหมั่นฮอม หมั่นก๊าหมั่นขาย อยู่สุขสบาย มั่งมีนะเจ้า ความหมายก็คือ กิ๋นง่ายจ่ายโอยนะเจ้า ไปกิ๋นอาหารร้านหรูๆ จานนึ่งเป๋นปันนะเจ้า จ่างกิ๋นจ่างจ่าย กิ๋นจาน 20 30 ผ่านต้องไปขอโต้ษเจ้า ออกมาไหนกิ๋นกั๋นหมดนะเจ้า ภาษายองวันนี้ ตุ๊ ตะกี้ตุ๊ลุงว่าโทรเข้าโละโละนะเจ้า ภาษายองกำว่าโละโละนะเจ้า ภาษาไทยแปลว่า มากมาก มากมาย เยอะแยะ แน่นหนา นักหนานะเจ้า เฟซเดะไลน์กำนะเจ้า ไหว้สาเจ้า เจริญปอน อ้าว สายไก๋เข้ามาเลย เจริญปอน สายไก๋ก่อนเนาะ ผู้ก็สายไก๋ เจริญปอน เออ ตางใด ปากแก้วย่าง อ๋อ ปากแก้วโบกก็ห้า โอ้ ฟัง โอ้ ได้เท่าไหร่ ดี ได้ฟังอยู่จ้ะ ดี อันน่ะ เออ ดีก่ะ เนาะ ขอบคุณวันสุดท้ายเนาะ เออ ถ้าแต่มีไหนกะ แต่หันมาก็ขอมสากั๋นเนาะ เจ้า เออ สุดท้ายละ เออ เออ ลืมประกาศ นี่กู่งูลื่นไปก่อน เดือนเก้าดับเหมือนกั๋นเน่อ กู่งูลื่นน่ะ กู่งูลื่นก็ 30 มิถุนา 1 กรกฎา มีชูเมเกอร์ แล้วก็มีซอ แล้วก็มีปี้น้องไตเปิ้นจะรำวง รำวงปี้น้องไต ขอบคุณป้าแก้วเน่อ เจ้า โอ้ บุญฮักษา บุญฮักษา เจริญปอน ไหว้สาครับ โอ้ ไหว้สา สายบุญมาแล้ว มาแล้ว มาแล้ว ผีหกตั๋ว เอาเลย นิมนต์เลยครับ เออ ระลึกถึงความตายสบายนัก มันหากรักหากหลงในสงสาร แต่กะ แต่กะ บรรเทาความมืดมนอนทการ ทำให้หานหายสะดุ้งไม่ยุ่งใจ มีเงินทองกองล้นพ้นภูเขา จะซื้อเอาชีวิตไว้ก็ไร้ผล อันความตายมีไว้ทั่วทุกตัวตน จะแส้มบนเท่าไหร่ชีพไม่คืน อันความตายชายนารีหนีไม่พ้น มีหรือจนก็ต้องวายตายเป็นผี มานะเข้าและแข็งข้อสร้างความดี ตายเป็นผีคุณความดีไม่หนีเอ่ย วันนี้สามบทด้วยกั๋นนะ โอ้ เน็ต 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 ขอบคุณหลายๆ เน่อครับเนาะ ไหว้สาเน่อ โอ้ สาธุ สาธุเน่อ วันอนามัย อนาลัย อนาลัย อยู่ก็ได้ไปอย่างเงี้ย เดือนเก้าดับเหมือนกั๋นเนาะ ครับ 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 ฟังกั๋นเนาะ ไหว้สาเน่อ ครับผม ครับ ครับ เอาเลยนะ ครับ อันนี้ครูบาวัดดอยแดนเน่อ ต้านอาจ๋ารย์สุทัศน์ โอ้ เปิ้นสวดปาฏิโมกข์เก่งนะเนี่ย เจริญปอน ไหว้สาเจ้า ตุ๊ลุง ตังใด ป่าเหียวสันกำแพงเจ้า โอ้ ป่าเหียวอะ เจ้า แม่เลินธรรมนะเจ้า โอ้ ฟังอยู่ 2 โมงแล้วนี่ แม่เลินคำเนาะ เจ้า สันกำแพง เจ้า ฟังเจ้าแล้วก้าแม่ เจ้า ฟังอยู่ 2 โมงแล้วเจ้า มีหยัง เจ้า เจ้า ชัดเจนดีเนาะ เจ้า กิ๋นเห็ดถอบก๋ายค่ะ โอ้ เห็ดถอบนี่มีก๋ายนะ มันกิ๋นลำนะ เห็ดถอบเนี่ย เมืองฝางบ่จะมีจ้ะฮะ เนาะ ถ้าจะมีหมดอะ เลอะเดี๋ยวนี้นะ แม่นน่ะ แม่นน่ะ วันนั้นก็ซื้อมานี่ ลิตรนึ่งก็ 150 กว่านี่ ลิตรโหลงนี่นะ ลิตรข้าวสารนี่กะ เจ้า ถ้าลิตรน้อยนี่ ลิตรก๋างนี่ก็ 120 กิ๋นเนี่ยมันจิตยั้งเนี่ยเนาะ กิ๋นเมื่อดังสาบ กิ๋นเมื่อหลับคุ้มเนี่ยแม่เนาะ เจ้า เจ้า สาธุ สาธุเน่อ โอ้ เจ้า ขอบคุณลุงอยู่ดีมีสุขเน่อ โอ้ สาธุ สาธุ เจ้า แม่เลินคำ สันกำแพง ป่าเหียว เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง ฟังอยู่เน่อ แม่ก้ากะ อ๋อ หนองบัวแม่ขจารย์ แม่จิรพันธ์ โอ้ เจ้า สุมาตหนองบัวแม่ขจารย์ได้ เจ้า แม่จิรพันธ์เจ้า อ่ะ แม่จิรพันธ์นะ เจ้า โอ้ แม่จิรพันธ์มาแล้ว วันนั้นก็หล่อเต้นก็มาอยู่แล้วเนาะ มาส่งกั๋นรถบัสนะเจ้า โอ้ นะ เปิ้นมารถบัสกั๋นนะเนี่ยนะ ผู้นำบุญดอก เจ้า โอ้ ดีกะ ฟัง เดี๋ยวนี้ ฟัง ฮะ ฟังชัดเจนดีนะเจ้า ตุ๊ลุง ดีกะ ดีกะ น้อง ฟังตลอด บ่ได้โทรหาบ่ได้เจ้า ก็โทรมาพร้อมกั๋น มันจะได้ฮู้ว่าเปิ้นฟัง โทรมาอยู่ ตุ๊ลุงว่า อันนี้ได้ยังเฝ้าๆ เอ้ย ตุ๊ลุงบ่ฮู้ว่าเป๋นนั่น แม่จิรพันธ์เนาะ แต่กั๋นเนาะ เนาะ แต่ถ้าเตยก็ตุ๊ลุงก็ลืม เจ้า 21 ก็ไปอยู่รถบัสแล้ว บัดเดี๋ยวนี้ได้รถบัสสองคัน รถตู้สามแล้วเจ้า โอ้ ไปเมืองฝางกั๋นเนาะ 21 อะ เจ้า เมืองฝางลูกหันมาไก๋ หรือเฮาตั้งตานี้ไปกะ ตานี้ต้องข้ามดอยโฮโท เจ้า ไปตางแม่สวยปู้นเจ้า นั่นกะมาตางนั้นน่ะ ปะกั๋นปู้นเนาะ เจ้า เจ้า เดี๋ยววันตี้ 30 นี่ปะกั๋นเนาะเจ้า เจริญปอนเนาะ ถูกละ ว่าปอเย็นเขาเนาะ ปะกั๋นเนาะ เจ้า โอ้ เจ้า ขอบคุณแม่จิรพันธ์นักๆ เน่อ เจ้าค่ะ กราบไหว้สานะเจ้า บุญฮักษา เจริญปอน เดี๋ยวๆ เข้ามาใหม่ เข้ามาใหม่ เจริญปอน ไหว้สาเจ้า วัดเกตการามเจ้า โอ้ แม่จรูนมาแล้ว แม่จันทิพย์ แม่จันทิพย์สุมา นี่ๆๆ แม่จันทิพย์มาเขียนโต้ยแล้วก็ว่าไปผิดตังเปิ้นอะ วัดเกตการาม นั่นข้าง มช. ดูแม่จรูน วัดเกตการาม อัน กิ๋นแล้วเจ้าก็เห็ดถอบอะแก่วะโธ่ อันนี้เหรอ ถ้าอ่อนอยู่ในมันขาวอยู่นะ เจ้า มีอันเตือนนะ ไปซื้อกะ มีอันเตือนมื้อน่ะ เปิ้นปาดเนี่ยผ่อนี่ เปิ้นถ้าจะเลือกอ่อนขาวมันน่ะ มันก็แน่เหมือนกั๋นเน่อ ปาดก็ขาวได้ เฮาก็ซื้อมา 1 ลิตรเนี่ย เอามาปาดผ่อตังเฮานี่มันดำไปหมดว่ะ อันนี้นี่ เจ้า เห็ดถอบต้องไม่แต่งนะ ฝากเปิ้นซื้อเอา ดำกะหลิกะหลา เอามาโขลำนะ ก่อนนี่ตุ๊ลุงนี่กวัดกิ๋นตังในดำนะ ว่าเป๋นตับ เป๋นตับอะ เฮาว่าตับไก่ ตับไก่วะ มันก็ลำไปอย่างนึ่งนะ อัน อ่ะ ก็ขอบคุณแม่จันทิพย์เน่อ โอ้ เจ้า ไหว้สาเจ้า สาธุ แม่จันทิพย์นี่เปิ้นเกยมาวัดพระธาตุดอยน้อย เปิ้นมาตึงลูกหลานเปิ้น มาตานเพล เจริญปอน ไหว้สานมัสการเจ้า โอ้ย ไหว้สา อันนี้ปุโตสายมงคลมาแล้ว จ๋ำได้อยู่เนาะ เออ จ๋ำได้ครับ จ๋ำได้ครับ จ๋ำกั๋นบ่ได้แล้ว ก็น่าจะหายหน้าหายต๋าไปนี่ ฮะ อันนี้ตั้งแต่กดตั้งแต่เบอร์แรกบ่ได้ เบอร์ยัง เบอร์ 4 เบอร์ 5 บ่เนาะ เออ เออ สายปุ๊บก็กดเลย สู้แม่น้อยบ่ได้ เออ แม่น้อยนี่ แม่น้อยนี่เปิ้นเก่งนะ แต่เฮาก็จะได้ล็อกไว้นะ คืนบ่ดี อาจ๋ารย์ เออ ได้ชัดเจนน่ะ มาตอนนี้ได้ชัดเจนเน่อ อาจ๋ารย์ ครับ ได้ยินเหรอ ได้ยินเหรอ หายแล้ว หายแล้ว เออ ไปหายมันได้เนี่ย ผมได้ยินน่ะ จาวบ้านก็ได้ยินกั๋นโทรมา โทรหมดอะ อะลา ฮัลโหล ได้ยินเหรอ ฮัลโหล เออ เออ นั่น ปี้ว่ามันได้ยินเสียงเฮา เฮาได้ยินเสียงเปิ้นเนาะ เดี๋ยวเข้ามาใหม่นะ อาจ๋ารย์พระครูนะ พระครูปฏิกาประเสริฐ ปสันโน วัดพระธาตุดอยสุเตพเนาะ เจริญปอน ฮัลโหล เจ้า ไหว้สาเจ้า ตุ๊ลุง เออ ตังใด ป่าตึงห้วยยาบ ฟังอยู่เน่อ โอ้ ป่าตึงห้วยยาบอะ เจ้า อ๋อ ดีก่ะ เออ วันนี้ประทับใจ๋ดีแต๊ลูก นั่นน่ะ ม่วนๆ ดี เออ ปลาดุกผับยักษ์อะ เออ ปลาดุกน่ะ ป่าตึงห้วยยาบ บ้านธิเนาะ อันนี้เนาะ ป่าตึงห้วยยาบ บ้านธิเจ้า เออ ตอนนั้น ฟังตลอดเลย โอ้ โทรมาพ่องก่ะเนาะ โทรไปตึงวันน่ะ เออ วันนี้ก็ติดแล้วเหรอ เนาะ สายมันว่างก่อน โทร สายมันแน่นก่อน เออ อ่ะก่ะ ชัดเจนเลยเนาะ ชัดเจนดี ฟังเจ๊าแล้วก็ตื่นจัดเจ๊าได้ โอ้โห ฟังค่ะ ฟังแต่เมื่อเปิดเพลงนั่นน่ะ ธรรมนางนอนมา ตื่นแต่เมื่อ แม่นน่ะ อ่ะ ดาวลูกไก่ก่ะ ดาวลูกไก่ ปี้นันดิบขอฟังมา อ่ะ ก็ยินดีนะแม่เนอะ ป่าตึงห้วยยาบเนาะ ค่ะ โอ้ ค่ะ สาธุ สาธุ อ่ะ แต่ลืมบอกเบอร์ไป 089 955 6506 เอาแถมหนอมเนาะ 089 955 6506 ส่วนเติมแม่ริมเปิ้นอ่านตะจดบ่าเต้น 089 955 6506 อ่ะ เอาสามเตื้อเลย เจริญปอน จ๋าครับตุ๊ลุง เออ อันนี้ปอออกตางใด อันตะคืนครับผม โอ้โห ไอ้สิงห์คำเนาะ ครับ โอ้โห โทรยากขนาดเลย ไอ้สิงห์คำ ปันตะเกิน อยากฟังตึงวันนะครับ อ๋อ ฟังตึงวัน ดีก่ะ ตุ๊ลุงมาสัมกูดอ่ะ เออ ไปสัมกูดวันตี้ 26 น่ะ ปักกะหากั๋นเนาะ ครับ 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 โอ้ อัน แบตหมดแล้ว บ่ได้โทรหา เออ นั่นก่ะ แต่ฟังนี่ฟังเนาะ ฟังตึงวัน อ๋อ ตลอด ดีละ ดีละ นะ ยาหมดแล้วเนาะ เออ ก็ยอมกิ๋นน่ะ 2 วัน 3 วันกิ๋นเต๊อะก่ะ ก็ยอมกิ๋นเนาะ ครับ เออ ก็สั่งบนมื้อนี้เนาะ มาถวายสักลังก่อนเนาะ เออ เออ 26 ก็ปะกั๋นน่ะเนาะ ครับ ก็ยินดีเนอะ สิงห์คำเนอะ ครับ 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 โอ้ สาธุ ครับ เจริญปอน อันนี้ไอ้สิงห์คำ เปิ้นอยู่ปันตะเกินละ ปูนลุกหันมาแสนกูดก็บ่ใจ้ไก๋เนาะ เจริญปอน เจ้า กราบไหว้สาเจ้า อ๋อ โยมอยู่ตางใดจ๊ะ จากขี้เหล็กแม่ริมเจ้า อ๋อ บ้านขี้เหล็กอะ บ้านแม่กุ้งเจ้า โอ้ ตำบลขี้เหล็กเจ้า บ้านแม่กุ้ง เจ้า ฟังตุ๊ลุงเสียงชัดเจนดีนะเจ้า อ๋อ มีสาระดีเจ้า โอ้ ดีก่ะ อัน เฮาฟังตึงวันแต่บ่ค่อยได้โทร โทรวันนั้นเตื้อเดียวนะเจ้า เออ เกยโทรมาเหมือนกั๋นนะ โทรมาเตื้อเดียวอยู่เจ้า สองเตื้อบ่าเดี่ยวนี้เจ้า อ๋อ โทรมาเต๊อะ อันถ้าว่ามันติดมันก็ตึงได้อู้เนาะ เจ้า อันเตื้อก็สายมันแน่น เป๋นก๋ำลังใจ๋ หื้อต้านนะเจ้า ขอบคุณเน้อ ปี้น้องแม่กุ้งเนาะ เจ้า เจ้า กราบไหว้สาเจ้า สาธุ เจริญปอน เจ้า โอ้ เปิ้นโทรมา เจริญปอน ไหว้สาเจ้า ต้านมหา ฟังตั้งเมื่อเปิ้นเปิดดาวลูก มหาวิบากนะกะ เจ้า เอาแม่ศรีพันธ์แหละ มันโทร เจ้า เจ้า แม่ศรีพันธ์ ฟังแล้วมาดาวลูกไก่ออกแล้ว เออ แต่กะ ดาวลูกไก่ เจ้า มันย่ามอีกแล้วเหรอ เออ มันย่ามลูก แม่นเนาะ เจ้า เจ้า โอ้ ไหว้สาเจ้า สายแจ๋วเน่อ เออ สายแจ๋วเนาะ ขอบคุณเน่อ แม่ศรีพันธ์เน่อ เจ้า โอ้ ไหว้สาเจ้า สาธุ ฟังด้วยเน่อ ก๋ำลังใจ๋เน่อ เจ้า โอ้ เหมือนกั๋น เหมือนกั๋น ตุ๊ลุงก็หื้อก๋ำลังใจ๋โยมกู้คนน่ะเนาะ เอาโทรเข้ามา โทรเข้ามา แม่ศรีพันธ์ละ อันนี้บ้านโฮงหลวง เจริญปอน นมัสการเจ้า โอ้ อันนี้เซนพระเจ้าแดง เจ้า ฟังเจ้าแล้วเนาะ ฟัง เจ้า ได้ไหว้พระตวยเจ้า อ๋อ ดีกะ ฟังชัดเจนดีเจ้า ฟังตึงวันเจ้า เออ อ่ะกะ ฟังไป ฟังไป แก้ง่อมแก้เหงากั๋นไป อ่ะเนาะแม่เนาะ เจ้า มันกู้ต๋นกู้องค์ ฟังกู้ต๋นกู้องค์ เจ้า ก็เดี๋ยวก็สวดมนต์ด้วยกั๋นแถม เจ้า มันอยู่กับธรรมะนี่มันเป๋นสุขเนาะ แม่นละ แม่นละ สุขอกสุขใจ๋ แม่นละ อ่ะ ตุ๊ลุงเนี่ย ตะลอนตะลอนไปจ้วยงานครูบาอาจ๋ารย์ก็มันเป๋นสุข มันใจ๋มันโหม เออ แต่เลยมัน กับวิทยุก็น่ะ กับวิทยุก็ใจ๋มันโหม เปิ้นหื้อไปนอนก็ยังปิ๊กมาอยู่เนี่ย มันใจ๋ติดอยู่เนี่ยนี่ กั๋นเฮามาก็ดักวิทย์เนี่ยเนาะ เออ ใจ๋แล้ว มันเถิงเวลามันก็ตื่น แม่นน่ะ แม่นน่ะ แต่ตุ๊ลุงว่ามันเสมือนเปิ้นนะ ก็ตื่นมาก็ไปว่ามืนต๋ามาอย่างนั้น ก็ยินดีนะแม่เน่อ แม่สุพรรณลักษณ์ เจ้า ขอเป๋นก๋ำลังใจ๋นะเจ้า เจ้า ไหว้สาธุ เจ้า สาธุ แสนพระเจ้าแดง เจริญปอน กราบไหว้สาต้านครูบาปลาดุกปราบยักษ์ เป๋นครูบาแล้ว มันจะเป๋นมหากรุณิโกะ มันจะเป๋นมหากรรม เดี๋ยวเป๋นครูบาแล้ว ถ้าเป๋นมหาวิบากระวังนะ คอยว่ามือเพชฌฆาตนะ เออ แต่กั๋นเนาะ เออ ติดตี้ไหนต๋ายตี้หั้น เขาบ่เอาแล้ว เมียเขาต๋ายก็เพราะทำพวกนี้ มึงเอาหยังมาอีกคำ อ้าว คือตื่นขึ้นมานี่ มีจิตใจ๋แจ่มใสเป๋นก๋ำไรของชีวิตเนาะอาจ๋ารย์เนาะ ครับ แม่นน่ะ เออ ถ้าเกิดมานี่มันหงุดหงิด ชีวิตจะขาดทุนเนี่ย เปิ้นว่าเนาะ เตี้ย เตี้ย ทักทาย ทักทายกั๋น ยิ้มแย้มแจ่มใสก่อน แม่น ทำ หื้อโลกสดชื่นและมีก๋ำลังใจ๋ ธรรมะทุกกำตี้ตุ๊ลุงเตสน์ ถึงแม้จะอิงนิยายพ่อง ก็ยังเป๋นคติตี้สอนใจ๋คนเฮาจะใหญ่แค่ไหน ล้มได้ทุกเมื่อในเมื่อเฮาประมาทนะตุ๊ลุงเนาะ เออ ถูกต้อง ถูกใจ๋ ถูกใจ๋ เนี่ย ถูกใจ๋ ถ้าอย่างอี้ อย่างนั้น อันตุ๊ลุงมีจิตอาสานี่นะ มันก็เป๋นบุญชนิดนึ่ง เหมือนคล้ายๆ กับใก้ๆ กับตุ๊ลุง ผมก็เหมือนกั๋นนะ ครับ เฮามีจิตอาสา ถ้าเฮาฮู้มันค่อยไปเนาะ มันเดี๋ยวนี้ ใจ๋โหม หาวิธีจะจวน อาจจะจวนศรัทธาญาติโยมวันตี้อันวัดของอันจอมยุทธสองแผ่นดินยกเจ้าฟ้านี่นะ เออ ก็มาร่วมบุญกับเปิ้นละวันตี้ 8 เนาะ กรกฎา เออ เขาร่วมบุญกับเปิ้นหั้นเสร็จ สายบุญหลวงพ่อมานิตเน่อ สายหลวงบุญ เออ หลวงพ่อมานิต มากั๋น ไปบ้านแม่น้อย แม่น้อย เออ แม่น้อยเน่อ วันตี้ 8 เน่อ เปิ้นจะไปหานะแม่น้อย แม่น้อยเน่อ วันตี้ 8 เน่อ ถ้าบ่ติดหยังบ่เลื่อนละ เออ เลื่อนอ่ะ ต้องมาแน่นอน มาแน่นอน เปิ้นถ่าแล้ว เปิ้นเป๋นเจ้าของการ์ด เปิ้นจะเปิดการ์ดต้อนรับ ถ้าว่าจะโทรหาตุ๊ลุงหลังไมค์ว่าจะขอเบอร์แม่น้อย เป๋นหยังถ้าว่างก็โทรหา เออ ได้ก่ะ ได้ก่ะ มีเนี่ย มีเนี่ย เบอร์แม่น้อยมันเนี่ย 007 จะไปหื้อปลาดุกควักมือเน่อ ขอบคุณนะครับ สายขอเจริญ ครับ เจริญพรทุกคน สาธุ สาธุครับ โอ้ สายบุญ สายบุญหลวงพ่อมานิต อ้าว เจริญพร สวัสดีเจ้า เจริญพร โยมอยู่ตางใด ฟังเสียงได้แหละ เออ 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 อยู่ตางใด ป่าซางน้อยเจ้า ฮะ ป่าซางน้อยเจ้า โอ้ แม่เดีย ฟังตึงวันนะโก อ๋อ โทรมันบ่ติด ก็ฟังตึงวันก็โทรมา เดี๋ยวนี้ก็ติดแล้วเหรอ ป่าซางน้อย โทรแล้วก็บ่ติดสักวันน่ะ ฟังตึงวันน่ะ ตื่นมาแล้วมันนอนบ่หลับ เออ เป๋นว่าฟังตึงวัน เดี๋ยวนี้ก็โทรติดแล้วเนาะ แม่ฟังตี้อันโทรทัศน์ไปก่ะ ฟังตี้ เออ ไปโทรทัศน์ เออ ตุ๊ลุงก็กัง อันปิดโทรทัศน์ เออ ปิดวิทยุเอ ฟังตี้หูอะเน่อ ฟังตี้หูอะ เออ ก็ฟังตี้หู ไผว่าฟังหูดัง แม่ได้ยินเหรอ แม่ดี ฟังตึงวันแล้วก็มานั่ง แม่ มานั่ง เย็นดีรอ มันกดยาก มันกดยากเนาะ ติดแล้ว คนมันหนักเนาะ เออ ติดแล้ว โอ้ คนมันหลายแต๊ เดี๋ยวนี้ก็ติดแล้วเนาะแม่เนาะ ดีเนาะ โอ้ย ชัดเจนดี ชัดเจน เตสน์ก็ม่วน เออ เออ วันซ้ำขูดจะได้เมื่อ ปะกั๋นกะ มีงานหน่อยนึ่งว่ะ เออ อันนั้นมันก็แล้ว งานก็เฮาต้องอยู่หั้นวันค่ำ เพิ่มแลงค่ำปู้นนี่ ไปเต๊อะ อ๋อ อบต.อุ่นเปิ้นจะมาฮับ ต้องไปหมดแรง เออ โอ้ จับอ่ะ จับอ่ะ บอกแม่ป้าต๋อมมาตวยเน่อ เออ เออ เดี๋ยวต้องไปหมดแรง ปี้วันเขา ปี้นั้น ป้อนั้นสอนเขา พ่อบ้านเนาะ ตั๋วปี้ต๋อมเขา เออ ขอบคุณแม่ดีนักๆ เน่อ เจ้า ขอบคุณ โอ้ สาธุ สาธุ โอ้ สาธุ สาธุ เอาเปิ้นปันปอนหื้อตุ๊ลุงเนี่ย ใผเป๋นตุ๊ ใผเป๋นโยมเนี่ย เจริญปอน ไหว้สาเจ้า อ๋อ อันนี้ตังใดจ๊ะ เอ้ย คนมุงอะ โอ้ แม่อำพร แม่อำพร สายมันโหลๆ เอ้ย นี่แม่นอะ สายมันโหลๆ เอ้ย แม่นอะ ฮะ สายมันโหลๆ แม่อำพร ห้วยโมง เออ ห้วยโมง เออ ลุก ตื่นแต่เมื่อตี 1 อะ หลับ โอ้ ก็เหมือนกั๋นกะ เฮาลุกมาตี 1 เกิ่งอะ มันหลับ เออ ลุกมาตี 1 เกิ่งอะ จับปอดีอะ เออ สายมันโทรนานติดเนาะ สาย เออ แม่นน่ะ แม่นน่ะ วันนี้ก็ปืดหลาไปหน่อยนี่ เออ เออ วันนี้ปืดหลาไปหน่อย ลุกมาก็จับอ่ะ จับอ่ะ เนาะ เออ ได้ฟัง พูกก็มาอยู่เนาะ พูกก็ฟังแถมเนาะ เออ พูกก็ฟังแถม เออ แลงบึกก็ฟังแถมเน่อ แต่เจ้าตุ๊ลุงนะ ต้านพระครูอภิวัฒนวิกรม 3 ถึง 4 โมง ไหว้สาเจ้า เจริญปอน ปี้น้องบ้านห้วยโมง ห้วยโมงบ้านธิเนาะ ขอบคุณแม่อำพรเน่อ เจริญปอน ไหว้สาเจ้า พระครูบา โอ้ เป๋นครูบาแต๊ ครูบายอง แต่ต๋อนเทศนาธรรมน่าจะนั่งยองไม่ยองก็หมู เออ แม่อยู่ไหนน่ะ ฮะ ฮะ ก็แม่บุญพินโรงพยาบาล อ๋อ นั่นน่ะ แม่บุญพิน แม่บุญพิน ได้ยินเสียงก็เป๋นบุญแล้วเจ้า เออ ได้ฟังกั๋นยอง อันพระครูบายองวันละครั้งจะเอาไว้เจ้า เออ เออ ดีก่ะ ดีก่ะ โอ้ เจ้า เจ้า ก็ขอบคุณแม่ ตั้งใจฟังทุกวันนะเจ้า เจ้า เออ เจริญปอนเนาะ ขอบคุณแม่บุญพินนักๆ เน่อ เจ้า ไหว้สา บุญฮักษา สาธุ โอ้ พลาดโอกาสหลายเบอร์เนาะ ตี้เปิ้นโทรเข้ามา หมายความว่าเปิ้นโทรเข้ามาเหมือนกั๋น แต่ว่ามันย่นกั๋นน่ะ มันแน่นน่ะ ไป มันซ้อนกั๋นไปเนาะ ซ้อนกั๋นอย่างจี๊กุ่งอะ ตุ๊ลุงก็ขออนุญาตยกสายก่อนเน่อ ยุติก๋านฮับสายก่อน ผู้ก็โทรมาทำใหม่เนาะ ขอโทนสายก่อน จบเวลาตุ๊ลุงละ เดี๋ยวมันจะลืมล้ำเวลาเปิ้นเนาะ เดี๋ยวจะได้สวดมนต์ด้วยกั๋นกับวัดจิตรินทร์ก่อน สายตี้นึ่งยายน้อยกาดนัด เกียมไว้เน่อ วันตี้ 8 เน่อ ยายน้อยเน่อ สายบุญของหลวงพ่อมานิต ปุตตะเปิ้นมาสองลำรถตู้กั๋นเน่อ แล้วก็สายตี้สอง ป้าแก้วโบกกอห้า สายตี้สามก็ โอ้ เมตตาบารมีธรรมหลวงพ่อพระครูสุทัศน์ ธนัญชโย วัดดอยแดนเน่อ หื้อคติธรรมคำกลอนสอนใจ๋ สายตี้สี่ก็ป้าเหว แม่เรือนคำ สันก๋ำแปง สายตี้ห้าก็แม่จิรพันธ์ โมป้อ บ้านหนองโบ แม่ขจาร เปิ้นเกียมรถบัสสองคันกั๋นเน่อ เปิ้นจะมาวัดอันจ้างก้ำ แล้วก็ไปตานเตียนตี้เมืองฝาง พ่อลุงเย็นก็นะ วิชาเถิน สายตี้หกก็แม่จันติบ วัดเกตการามเน่อ เจริญพรแม่จันติบ ว่าสายตี้เจ็ดก็เมตตาบารมีธรรมอาจ๋ารย์ต้านพระครูบดิกาประเสริฐ ปสันโน นะ เจ้าว่า สุมาอันอยู่วัดอันพระธาตุดอยสุเตพเน่อ สายตี้แปดก็ป้าตึงห้วยยาบ บ้านธิเน่อ เปิ้นก็โทรมาสองเตื้อละ ป้าตึงห้วยยาบนี่นะ ปี้น้องบ้านธิก็ยองเหมือนกั๋นนะ เออ วันนี้ปี้น้องลื้อเปิ้นโทรมา บุกโทรมาก็ได้เนาะ ปี้น้องลื้อ สายตี้เก้าก็อ้ายสิงห์คำเน่อ ปันตะเกิน 26 ปะกั๋นตี้สันมะกูดเน่อ สายตี้ 10 ก็แม่กุ้ง บ้านแม่กุ้ง ตำบลขี้เหล็ก แม่ริมนะ อี่แม่เปิ้นก็โทรมา สายตี้ 11 แม่ศรีพันธ์ บ้านโฮ่งหลวง สายตี้ 12 ก็เสียนพระเจ้าแดง แม่สุภลักษณ์เนาะ สายตี้ 13 ก็ตุ๊ลุงมานิต ถาวโร ครูบามานิต ครูบามานิต สำนักสงฆ์ฮอมบุญเนาะ เปิ้นจะมายกยอดฉัตรวันตี้ 8 ตี้อันวัดลำจ้าง ตี้อ้ายจอมยุทธเน่อ แล้วจะหลุดมาตี้บ้านแม่น้อยตวย สายตี้ 14 ก็แม่ดี ป่าซางน้อย โอ้ ฟังตึงวันน่ะ แม่ดีก็เนาะ ปะกั๋นตี้สันกูดเน่อ 26 สายตี้ 15 ก็แม่อำพร ห้วยโมง สายตี้ 16 สุดท้าย แม่บุญพิน โรงพยาบาลล้านนานะ วันนี้บ่เถิง 20 ก็บ่เป๋นหยัง ก็ขอบคุณกู้เสียงกู้สายเน่อ ศรัทธาญาติโยมเนาะ ตี้ได้ฟังกั๋น วันนี้ก็ตุ๊ลุงก็นำรายก๋านจากลาศรัทธาไปก่อน ก็เดี๋ยวก็สวดมนต์รายก๋าน วันพูกก็ฟังกั๋นแถมใหม่ตี๋ 3 เน่อ ตื่นเจ๊าๆ เน่อแม่ลงเน่อ วันพูกนี้จะสอนนิทานม่วนๆ มาเล่าหื้อฟังแถม เอาธรรมเอาหยังมาเตสน์หื้อฟังเนาะ จ๋ำ วันพูกก็ปะกั๋นใหม่ อยู่ดีมีสุขเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง